บ่งบาทเลยดิតោះបាទសួស្តីប្រិយមិត្តបងប្អូនទាំងអស់ទាំងបងប្អូនតោះឥឡូវនេះខ្ញុំធ្វើការ live បង្ហាញអំពីប្រភេទម៉ូតូផ្សេងផ្សេងជាបន្តបន្តទៅជួយដល់ពុកម៉ាពុកឲ្យបានដឹងតែម្ដងតែមុននឹងចូលដល់កិច្ចការងារយើងក្នុងការនិយាយពីម៉ូតូត្រូវការអីប្រិយមិត្តពុកម៉ាបងត្រូវការ share បងណា share ម្នាក់មួយ share ម្នាក់មួយសិនពុកម៉ាបងអរគ្នាតោះ share បងណា share មួយសិនតោះបងសៀមអ្នកមួយបងសៀមអ្នកមួយសិនមានសំណួរមានចង្អល់ផ្សេងផ្សេងអូខេអាចសួរបានតាមរយៈការ live វីដេអូចេញពីហាងម៉ូតូដានចំណាប់យើងតតែម្ដងបងតោះឥឡូវសៀមមកនេះអូខេអេមែនទេបងសិន1000ចូលស្តុកម្ដង2គ្រឿងបងកាប់តែម្ដងនេះសិន1000ហើយនឹងប្រភេទម៉ូតូអែសិចដូចគ្នាដែរបងប្អូនអូយបងគឺជាទស្សនភាពហាងម៉ូតូដានចំណាប់ធ្វើការ live ម្ខាងចេញពីហាងម៉ូតូដានចំណាប់តោះបងសៀងបងប្អូនសៀងមួយសិនបងប្អូនតោះសៀងសិនបងប្អូនឥឡូវតោះចូលកិច្ចការយើងតែម្ដងបងប្អូនតោះបងប្អូនមានសំណួរមានចម្ងល់ឆ្ងល់អំពីកលការលក្ខខណ្ឌឬក៏ឯកសារណាមួយបងប្អូនណាតាក់ទងអំពីនឹងតម្លៃម៉ូតូម៉ាកឬក៏សេរីម៉ូតូឆ្នាំម៉ូតូបងអាចធ្វើការសួរបានបងណាតាមរយៈការ live វីដេអូចេញពីហាងម៉ូតូដានចំណាប់តតាមបងណាហើយសម្រាប់ទីតាំងហាងម៉ូតូគឺនៅភ្នំពេញតងបងណាហាងម៉ូតូដានចំណាប់មានលក់ទាំងម៉ូតូមកទឹកមានលក់ទាំងម៉ូតូថ្មីបងលក់ទាំងបង់លក់លក់ទាំងលុយសុទ្ធតែម្ដងបងតោះតោះសៀមមួយសិនបងអូខេសួស្តីបងប្អូនតោះបានទស្សនាក្នុងការ live បងឥឡូវប្រហែលជាកាំង comment បង comment ខ្ញុំអត់ឃើញបងស្អាតណាស់បងអូខេប្រដាប់ដឺអាណាកំពុងស៊ឺបងប្អូនអរគុណច្រើនមែនទែនបងតាកំពុងស៊ឺដែលផ្ដល់កិត្តិយសក្នុងការ live បង្ហាញពីម៉ូតូចេញពីហាងម៉ូតូដានចំណាប់ជាបន្តបន្តទៀតបងតោះយើងតាមបងប្អូនតោះបងប្អូនមានសៀមមួយសិនអូខេសួស្តីលេងលេងនេះសួស្តីមែនទែនណាលេងនេះតោះសៀមមកនេះប្រភេទកាវ៉ាសាគីសិនពណ៌បងសេរីឆ្នាំអានេះ015អានេះ016បងនេះនៅជាប់គ្នាតាទៅនេះប្រភេទយ៉ាំ 5R6 ក៏មានដែរបង R6 បងនេះអូខេនេះឥឡូវសំខាន់បើចង់ដឹងតម្លៃម៉ូតូណាមួយអូខេបងប្អូនត្រូវតែ share សុំណា share ឡើង 100% ជាងខ្ញុំមិនធ្វើការបង្ហាញពីតម្លៃមុនតែឥឡូវនេះខ្ញុំត្រូវការបង្ហាញជូនពុកម៉ែបងប្អូនសិននេះបង្ហាញពីរូបរាងម៉ូតូចេញពីហាងម៉ូតូដានចំណាត់សុំបងនេះសម្រាប់បងប្អូនឆ្លាញ់ប្រភេទម៉ូតូធំនិងប្រភេទម៉ូតូតិចបងនេះហាងម៉ូតូដានចំណាប់មានលក់ជូនដល់អតិថិជនទាំងអស់គ្នាតែម្ដងបង R6 ថ្លៃប៉ុន្មានបងអូខេជុលបងប្អូនសួរតែ R6 ថ្លៃប៉ុន្មាន R6 ថ្លៃវា5000ជាងបងណាថ្លៃ5000ជាងបងម្ដង2គ្រឿងបានអត់បងអូខេម្ដង2គ្រឿងក៏បានដែរបងអូខេសួស្ដីបងមណិតសៀងមួយសិនបងណាសួស្ដីបងកូននេះក៏ស្យ៉ាដូចគ្នាដែរសួស្ដីបងមីស្ទ័របញ្ញាសួស្ដីបងរាកំពុងធ្វើតបងតោះចូលខមមិនចូលសៀងបងតោះបងប្អូនដែលទស្សនាក្នុងការ live ចេញពីហាងម៉ូតូដានចំណាប់បងប្អូនណាមានសំណួរមានចម្ងល់ចង់បានឬក៏ស្រឡាញ់នៅប្រភេទម៉ូតូមួយណាមិនថាប្រភេទម៉ូតូមកទឹកមកទឹកឬក៏ម៉ូតូថ្មីបងណាយើងមានការលក់ជូនទៅដល់អតិថិជនទាំងអស់គ្នាតែម្ដងបងប្អូនតោះលោកសៀងសុំវោសៀងមួយសិនបងប្អូនស្រឡាញ់ម៉ូតូមួយណាដែរបងនេះម៉ូតូមានច្រើនមែនទែនបងនេះច្រើនមែនទែនមានច្រើនតែម្ដងបងនេះហើយសម្រាប់បងប្អូនដែលចង់ធ្វើការចង់បង់រំលោះនៅម៉ូតូបងណាសម្រាប់បងប្អូនចង់ធ្វើការបង់រំលោះនៅម៉ូតូហាងម៉ូតូដានចំណាប់មានការលក់ជូនទាំងលុយសុទ្ធមានការលក់ជូនទាំងបង់ទម្លុះបងប្អូនស្រឡាញ់អូនអូខេសួស្តីបងហ្នឹងហើយអូខេហើយសម្រាប់កូការសម្រាប់បងប្អូនដែលចង់បង់ទម្លុះម៉ូតូចេញពីហាងម៉ូតូដានចំណាប់បងណាសម្រាប់បងប្អូនចង់បង់ទម្លុះម៉ូតូចេញពីហាងម៉ូតូដានចំណាប់បងប្អូនហើយបើសិនជាពុកម៉ែបងប្អូនធ្វើការគ្រាន់តែបងជួបឯកសារ3មុខគាត់បងណាបើសិនជាយើងធ្វើការបងកាន់ឯកសារ3មុខសភៅគ្រួសារ1អតសញ្ញាបានមួយនិងកដាស់ប្រាក់ខែមួយគត់បងណាអាចធ្វើការដកយកម៉ូតូជិះបានភ្លាមភ្លាមតែម្ដងចេញពីហាងម៉ូតូដានចំណាប់តើបងតាមានសំណួរមានចម្ងល់ចង់បង់រំលោះម៉ូតូមួយណាដែរចង់ទិញដាច់មួយណាដែរបងនេះយ៉ាមហា R6 គឺខ្ជូតមែនទេបងយ៉ាមហា R6 កាប់មែនទេបងណាកាប់មែនទេបងនេះកាប់មែនទេតោះឥឡូវយើងសុំលាក់តម្លៃសិនលាក់តម្លៃសិនបងតើ
ตะบองอ่ะเลยยังท่องเธอการเละตำไลมันโตสมองนะจำจำเนี่ยเมื่อฉันชินน้ำมันเต็มที่บ้านเราอ่ะเลยมาให้ยังยังไก่ซาสันปอนเนี่ยยังไปใช้ยูเนี่ยให้ออกกุยยังยังไอเธอการกัดบัดน้ำมันเนี่ยกัดบัดที่บ้านเนี่ยกัดบัดก่อนกัดจังจ๋ามันเนี่ยบัดโอโต้เดี๋ยวลองสมยามาคืนก็ดูขี้ตาบ่ยังกัดซาบัดดูขี้ตาบ่เนี่ยตอนเสียสมองเสียมือสมองต่อแล้วมาให้ชิลล้างมาต่อยไปอยู่เชื่อยงมาใช้แอสเซ็ตชุดมองโป้เนาะที่มองได้มาต่อยอยู่เชื่อยงมาใช้แอสเซ็ตชุดมองต่อแอสเซ็ตกับฮอมแต่มาต่อยมองนะใช้ชุดปกมาโป้แต่มาต่อยมาต่อยไปอยู่เลิศมองต่อมาต่อยอยู่เลิศมองโป้อมซ่าต่อไหลแบบมาอมซ่ามีต่อมองต่อไหลปีปอนสตางปีปอนสตางแบบเห็นตัวอมซ่ามองต่อทัวร์การได้กับซ่าบังลุงนะกับตายมาตัวมันกับตายมาตัวมันได้ฉมวยยังประเภทสัตว์ตัวพ่อมันเสียชะนันให้บ้องไอสัตว์สุดน้ำใบมีนะบ้องแต่ไหลไปเชียงยังมีนะไอสัตว์แต่ไหลในห้างยังตัวมันแต่ไหลมีนถมมาป้อนกระดาษกับมีนมาไพ่สตาร์กับปีพรชิบงมีนตัวขี้บ้องนะมีนไอสิกับฮอมบ้องนี่ไอสิกับฮอมโอ้ยตุ่มโยโจสับบ้องนี่กับเหมือนเต้บ้องไอสิกับฮอมเอเหมือนเต้บ้องเอเหมือนเต้บ้องได้ฉมวยไอสิกับฮอมตักสีบ้องกับแต่มาตัวมันไอสิกับเหมือนเต้บ้องกับแต่มาตัวมันดิแล้วยมแชร์หนังจับให้ยมกัดซาวไปแชร์ปลอกมามือเด็ดชุดเราบอกผมเลยบางคนยังกัดซาวผมกัดซาวติดน้อยยังเดย์มันยังจัดกันเนี่ยนั่งมุ้ยยังชอบหนังเนี่ยยังจัดพีน้องเดย์ใช่ไงโอเคสู้ได้สะพานได้สะพานได้ประเภทมาโตแอร์ซิงชีประเภทมาโตกับตาปุ้นนะเป็นไงตาปุ้นโตพลังได้สะพานนั้นโตพลังได้ค่ายโอ้โหชิมวยยังเพลิงสิงโยมกไลเพลิงไฟฟ้ามอคือชูเหมือนเต้บังชูเหมือนเต้โอ้กลับสีเหมือนเต้มันเลยกลับสีแล้วมั้งโอ้ไฟฟ้าช่างต่อเรื่องบัตรซาวมันต้องโอ้เหมือนส่งมืออ่ำสักบ้องเคยอันมือบ้านต่อผสมอยู่มืออ่ำสักเสียสินบ้องนะแอร์ดับน้ำยังมินถมแต่โซนดับบัวนะบ้องดับไว้ดับบัวนะประเภทมันโตแอร์ดับน้ำบ้องมวยตักสกขมายบ้องดูปีฮะโซนดับมวยปีปอนไปย่อยบ้านนะบ้องโอเคยี่บ้องนี่ประเภทมันโตดูปีฮะบ้องเนี่ยโอเคผสมอยู่บ้องมันเลยปีปอนไปย่อยบ้านมันการทำโตสมมติมันการทำโตต่ำไรยังไงจะใช้โตมาบ้านมึงนะบ้องยืงเหมือนโตเคบ้องต่อไหวมาทำโตสมมติเนี่ยประเภทอ่ำสักมินเฉยเหมือนเต้นบ้องจองធ្វើការបង់លក់កបានចង់ធ្វើការទិញលឿនសុតកបានមកនេះលក្ខខណ្ឌនឹងឯកសារគឺងាយស្រួលជួយដល់ពុកម៉ែបងប្អូនអ្នកនរគ្នាអត់មានសំញាំមានវិទ្យាដូចជាយើងប្រើពេលយូរសម្រាប់ធ្វើការបង់លក់យកម៉ូតូជាងបងអេសិចនឹងកំហមតម្លៃដូចគ្នាមែនបងណាបងតម្លៃវាផាក់ប្រែគ្នាបងតម្លៃវា50ជាងដូចគ្នាបងណាអេសិចតម្លៃ5000ជាងបងអេសិចនឹងអូស្រឡាញ់មែនតើអូខេអឹមស្លាប់បងនេះអឹមសាំងបានឃើញបងអឹមស្លាប់មានច្រើនគ្រឿងមែនទែនអាចធ្វើការវាយដោបងបងមានម៉ូតូផ្សេងផ្សេងអាចធ្វើការលក់វាយដោយកម៉ូតូថ្មីយកជិះបានបងណាហើយសម្រាប់ការបង់លក់ម៉ូតូបងចង់បង់ម៉ូតូមកទឹកក៏បានចង់បង់លក់នៅម៉ូតូថ្មីបានបងណាសេរីខ្ពស់សេរីទំនើបសេរីទៀតសេរីឆ្នាំសូមគាត់ហាងម៉ូតូដានចំណាប់មានលក់ជូនដល់អតិថិជនទាំងអស់គ្នាតែម្ដងបងតោះធ្វើការសៀបងណាធ្វើការសៀហើយសម្រាប់បងប្អូនដែលតាមដានក្នុងការ live តោះមានចំណាប់អារម្មណ៍ក្នុងការចង់ដាក់ឯកសារបង់លក់ម៉ូតូណាដល់មិនចាំបាច់ប្រើប្រាស់លុយសុទ្ធប្រើលុយ2 3000ដុល្លារធ្វើការទិញម៉ូតូណាចំណាយឯកសារកូពីតែ2 3មុខគាត់បងប្អូនអាចធ្វើការដកយកម៉ូតូជីកបានចេញពីហាងម៉ូតូដានចំណាប់តែម្ដងអូខេចាំតើមើលបងអូខេបងយកមិនដល់គេបងណាសែលេខទុកឆាតចូលពេកបងប្អូនតើបងតើធ្វើការសែមិនដល់មានសំណួរមានចម្ងល់ណាឆ្ងល់អំពីកលការលក្ខខណ្ឌនៃឯកសារណាមួយមុនអាចធ្វើការឆាតចូលពេកបងណាឆ្លាតចូលពេកបងឆាតចូលពេកបងណាស្លាញ់ម៉ូតូមួយណាស់យើងកូ color នឹងស្រីមួយណាស់ទេបងពីកំបានអមខេងអត់បងអមខេងមានណាបងនេះបងអមខេងមកនេះនេះបងនេះអមខេងមកនេះអមខេងបងអូហយអមខេងឈឺមែនទេបងនេះមានពណ៌ខ្មៅផងពណ៌ខៀវផងហើយនឹងពណ៌ប្រភេទម៉ូតូក្លៀក្ហមអេមែនទេបងនេះប្រភេទម៉ូតូ click 020ក៏មានណាបងចាំខ្ញុំទៅទិញអូខេបងរៃអូខេបងអាចធ្វើការទិញមកបងណាចង់ទិញទំលួក៏បានចង់ទិញលឿនសុទ្ធក៏បានបងតោះ
บนท้าบองบอลทัวร์การหนึ่งบนท้าบองบอลดอกซิวนะมันประกันการเงินหนึ่งมันประกันหมดบองบอลเอาแต่ปุกมาบองบอลมีประจำโนจะปีปีร้อยห้าเออมาร้อยห้าสิบดอลลาร์ลังเต้ชีวิตชาวแค่อบอลนะไอทัวร์การได้สามบองลูกโยมโตชีมาเพลียมเพลียมตายหมดบองยกสัตว์มาป้อนปอกเขียวมวยเครื่องขยมนทานทานแต่อันเอโย่ปราดเดอไปเนี่ยจะหาปราดเดอต้องบองปอนแต่เอาทัวร์คาเซียนะมีนสมดูมีนจุ่มเงาชิ่งเงาปีโกคาเล็กคันหนึ่งไอกิซานนะบางคนนะไอทัวร์คาชาโจเพย์ดึกกับไอทัวร์คาคอโจตุ่มเนี่ยตุ่มโดนตัวตามยะเลตู่ซับข้างเหลือยันตาต้องนะเชิงปีฮางมาโตตามจุ่มนับตาบางคนนี่ประเภทมาโตคาวาตะกี้สัตว์มาป้อนโอ้โหมีนเราแต่ปีคือเรื่องวันนี้ให้ประเภทตัวแอร์ซิจมีนเตียงปอขมายหนึ่งปอกับห้องปีคือเรื่องตัวเติมชอบด้วยช่างมาโตอาเตะแต่ช่วยเหนือเขาที่แต่เราบ้างนะสไลน์มาโตทมโอเคสไลน์มาโตทมมาเนยช่างมันเทียบมาโยมาโตห้างมาโตดันจุ่มน้ำชีมองพูนต่อบอกพูนนะห้างมาโตดันจุ่มน้ำมีลุ่ยแต่งลอยสดหนังบินลุ่ยแต่บังล้วงบนกึ่งยืดสูงเหมือนเช่นอัดช่างบองพูนจุ่มไหนลุยชนะในทัวร์การติงมาโตโอเคจุ่มไหนถมไตกับซาถมหนึ่งปีมุกบ้างต่อมันบองโอนทัวร์การหนังบองโอนดอกซีบองนะไอทัวร์การได้กับซาบองดูไปในคืนนี้เหมือนเต้นตัวบนนั่งการไลน์อยู่เพียบบองโอนจังอ่ะคือยังยิ่งสตาร์ทนั่นคือยังสตาร์ทหนังปีกาบองลุ่มมาโตคือยังยิ่งโปรโมทหนังปีกาบองลุ่มแต่ดอกมันนะคือยังมาโตห้างดังจุดนั้นมีการถึงนี้คนถึงเพียบชวนมาบนมาร้อยเพียร้อยปิงแต่ดอกนั้นมีการถึงนี้คนถึงเพียบชวนปกมาบนปิงปิงมาร้อยเพียร้อยแต่ดอกบนนะเขาเดียวตองโบนทัวร์การเซียมนะทัวร์การเซียมเนี่ยมวยเซียมบ้างโบนเอาไปขึ้นจะไล่ไปเชียงบ่เออบ้องยงช่องไปโดไทม์ดันช่องบ้องลูกบ้านนะบอกโอเคไหวมินเลยคลาไอไปโดบ้องลูกบ้านมั้งนะเชิงบีฮางมันโตดานจุ่มน้ำโอเคตองโบนนี่คือจีเล็กช่องการพิงทางเลยกับมันโตมันเล็กยังพิงยังโตแต่บ้องนะไอ้เครื่องการ call โจมันตามเลขโทรศัพท์เลยมันมีเลขแบบปอนสมาร์ทแบบปอนกายแบบเปิลแบบปอนดับปีโอ้โหปีใส่เหม็นเต็มบอลจุนเนาะแต่จุนบอลสไลน์สตรีมันตักบอลสไลน์สตรีมทำไมโอเคมอดมอห้างมาโตด้านจุดนำบอลไหนมาโตคือยังมีถึงนี้ทำเธอคือยังอัดมีใหญ่โตมากจุนบอลเฉยคือยังมีการถึงนี้ตลอดมาซึ่งมาตักมันนะมาโตเพื่อมาตักซาเลยใครคือถึงนี้จุนอยากเป็นมาชนะเป็นมันนะคือถึงต้องจัดเป็นแบบโตถือเนื้อชุนอย่างเป็นชนะเป็นแต่สมัยมาโตแต่ประเภทกระดาษปุ้นมาโตแบบตักสกเกกระดาษวันนะคือถือเนื้อชุนปุกไม้วันปีชนะเป็นบ้างนะปีชนะเป็นบ้างนะใส่ทานได้หลายนะบ้างโอเคบ้างบ้างซาซัมนี่บ้างเซนจีออมสุดได้บ้างคลิกส่งไปสมาร์ทคีมีนบ้างมีนนะพีสไอส่งไปแต่หลายมันบ้างนั่งไอบ้างสมัยตีตังห้างมาโตดันจุ่มน้ำคือนกนมปีวันเดิมมาชูโดนคนกระดิ่งดมยี่ห้าห้างชูดันจุ่มน้ำบ้างนะอุปนัยทัวร์การเซาเลตุกอัยทัวร์การคอลโจตัวบ้านบ้างนั่นเลยถูกสับเหลิมแต่พีซไอโซนอ่ะเพย์แต่ไลน์ด้วยสายสตางค์ได้บ่งสายสตางค์มั้งนะบอสเซนอยู่ปุ๊กไม้บ้องโอนช่างเดินตุ่มไลน์มาโตมวยนานหลับอัดต้องมวยก่อนทัวร์การคอโจมั้งตามมาเยอะห้างมาโตได้อย่างจำนำบ้างนะทัวร์การคอโจมาเล็ดอยู่สับเหลิมโตลำดองห้างมาโตนำเพียบตุ่มไลน์หลับอัดชนปุ๊กไม้บ้องโอนคลิกโซนเพย์บอสเซนอยู่บ้องโอนสไลน์มาตักไลน์มาเพย์เชี่ยวมั้งมาเพย์กระด้างมั้งบอสเซนอยู่บ้องสไลน์มาเพย์มาโตได้ยังทำไมแกสดมาร้อยพี่ร้อยแต่ไลน์สามสตางค์กดมั้งนะไอทัวร์การติงบ้านบองชันสวรรค์บองหมายสายคลิปจังโอเคมีนะบองมีนไอทัวร์การติงมันบองนะบองเซนจีอ้อมบองซาซัมซัมซัมมาโอเคบองใส่ทานน้องปิ้งบองหมายไอทัวร์การชาร์จจบเพจมันบองนะบองโพสไลน์มาโตมุ้ยนาขลเลอร์มุ้ยนาบองบนห้างมาโตด้านจุดนัดมีลุ่มมาโตโขเพจแต่มาโตบ้านจะมีผู้บองโพนจิตติกรุ๊ปหนึ่งจิตติรับอันปุ่มไม่บอมปนต้องออกนี่จีมาได้บางขณะนี้อัมบันมิ้งปนเพราะกัดจุยเพื่อการลายนะนะอันเลยยึดยมเพื่อการจับดองลายแต่มาดองสำหรับจูนปอร์มีนบอมปนแต่การเพื่อการบองรมลูกบ้างในห้างมาโตนานนะบอมปนจีเนอโรซีมินเอ็กซ์ซาปีมุกบอมปนจีเนอเพื่อการมินเอ็กซ์ซาใบมุกนะนะบ้างประเภทมาโตเอาซิปนนี่ปนจับรอมือแต่มาดองนะนี่ปนยึดยมมินแอร์ซิกมินระหดอับเปิลเครื่องนั่นปะนะมินระหดอับเปิลเครื่องอะไรบอมปอนโจมือการไล่บอมปอนโจเสียบิตโอมเนี่ยมวยเนี่ยมวยใช่ไหมล่ะชูบิดกระห้องมาจะมีชูบอลบอลจองบ้านมาตะกบ้านทำไมกบ้านนี่ปะนะนี่บอลอันนี้ประเภทมาโตหมดทำไมซดแต่มาลองบาทหลายเชียงปีป้อน
บอมปอนจังดังประเภทมอเตอร์ได้ดั่งเนื้อหางมอเตอร์ยังช่องบอมปอนไอคอนมาเลยเลือกแคปซินบาทีมุ้ยทีปีอัมสลาโซนดาวผมใบป่ะหลายปีปอนกระใบปอนติดนั่งนะปีปอนกระตำไล่ไม่ได้บ้องมาจะมีชุดปอนตำไล่ไม่ได้ปอนมือมอเตอร์ไอคล้ายปอนส้มมาดองเตรียมนะตำไล่ไม่ได้ปอนปอนEFF ป่ะปอนปอนจังยี่ปีตำไล่ไม่ได้ปอนจังยี่ปีมอเตอร์มาหนานะพอนะบ่าสัตว์ปมใบดอยอันมีนี่พอนะบ่าสัตว์ปมใบดอยอันมีได้ปอนต่อบองปอนจิตติกรบนั่งจิตติรับอ่านเยอะช่องจังไปแจกชุนบองปอนท่าบองปอนโจมือการไลฟ์บองปอนชูแซมวิดีโอนี่เนี่ยมูลนะพอนะบ่าสำหรับห้างมอเตอร์ด้านจำนับมีนลุ่ยเฉลยสดหนังมีนกาบองรมลุ่ยมอเตอร์ทำไมสดมาโรยเพียโรยนั่งมอเตอร์มันจะกรุบมากกรุบหมดกรุบหมดเดลบ่ามันทำมอเตอร์โอโต้มันทำมอเตอร์จุกเกอร์เล็กบ่ามันทำมอเตอร์สมาร์ทคีนะพอนะบ่าเยอะช่องมีนกาบกุดกงสำหรับบองโอนไตรการถบอสโยต์ปลานะบองพอนะบ่ารถบอสโยต์ปลาบองโอนโจมือการลายให้บ่าบองโอนโจเซียวิโตวันติดติดยึดช่องหนึ่งมีการรีวิวประเภทประเสริฐมาป้อนบ่าประเสริฐมาป้อนนี่จ้องไปแจกชุดป้อนทำมีนพละเลขของมีนอัดพละเลขของมีนนะพอนะบ่าอาเซ็ตมาป้อนนี่ตำไลอย่างมีนพละเลขตำไลประมาณอัดพละเลขประมาณยึดช่องหนึ่งช่วยการชุนจะมีชุนบอลป้อนวันติดติดแต่มาลองนะพอนะบ่าบิดบ่าบิดมีนโซนดับผมบุญนะพอนะอามีนโซนมาไพ่ป้อนบ่าบิดมีนโซนดับผมบุญตำไลปีปอนสดางนะพอนะสมมือจะมาหาแอร์ร็อกบ่าย่างมาหาแอร์ร็อกดันในห้างครั้งนี้อ่อนมีนี่ป่ะนะบ่าสมัยป้อนจ้องมือย่างมาหาแอร์ร็อกอ่อนมีนดันในห้างครั้งนี้ที่ห้างขังมุกมีนบ่าแอร์ร็อกแบบเพชรมาโต้ได้ปลาสโลคไม้ให้แต่หลายปีปอนสดังบ่าให้บ่าเส้นจีอ่อนตอนมีนปลาสโลคไม้ให้แต่หลายปีปอนกระหังนะป่ะนะนี่ป้อนแอร์เซกมีนนะป่ะนะบ่าแอร์เซกมีนบ่าป้อนจ้องบ้านมาโต้ประเภทนะป้อนบ่าป้อนรายการเพิ่มจับอ่อนป้อนมือแต่ไม่ต้องบ่าพีซไอป้อนจ้องบ้านประเภทญี่ปุ่นสดก็มีนบ่าประเภทตำไลมาปอนสตาร์ก็มีนป่ะประเภทตำไลใบปอนเชียงก็มีนบูนปอนเชียงก็มีนนะป่ะนะแอร์ซิกแอร์ดับพรัมโซนดับผมมวยป่ะแอร์ดับพรัมโซนดับผมมวยตำไลมาปอนกระให้ป่ะนะป่ะมาปอนกระให้ป่ะตาสนมปอบางปอนปกไม้ต่างอ้อบันชีบตาบางปอนชมเมื่อการไล่ดอกบางยึกช่องบันติดเยอะช่องหนึ่งมีการรีวิวอัมพีมอเตอร์จัดมาปอนนะป่ะนะป่ะสมโตบองมีนตัวทุกบันบักบ่อมาจะมีชุดก้อนโอเคสมัยปอนรายการทุกการบักบ่อปอนไอ้ตัวกระซุงแก่เนี่ยกุมป่ะไอ้ตัวตัวกระซุงแก่เนี่ยกุมนะป่ะนะป่ะปันสนองกาป่ะไฮทีปีปอนไอ้ตัวเพลชีพสปาร์เกฮักกระซุงแก่เนี่ยกุมนะป่ะนะโอเคปันต่อที่ปองปอนไอ้ตัวดอกอีออนป่ะตำไลการทุกบันบักบ่อตำไลขนมบุญเมินมาปอนนะป่ะนะมาเมื่อปูนเมินมาปอนต์ต่อบอลโชว์เซียวิตอมเนี่ยมูนเนี่ยมูนนะโอเคบอลจังมือไอแอร์บอลจังบันไอแอร์ปีร้อยห้าหรือปีร้อยสามในปอนะกระปงจับรูปพิบแบบนั้นป่ะปอกขมายเลียเลืองนี่คือปีร้อยสามป่ะปอกขมายสดนี่คือโซนผมเปิลกองถึงมีนะปอนะป่ะปีร้อยห้าอาซังโซนมาให้แต่ไรประมาณปอนไอคอนมาเลยคลีคับสันนะปอนะสกี้ยงป่ะไม่ได้สกี้ยงรูปพิบจะบ้าให้ปอนป่ะช่วยขมันมาสันนะปอนะป่ะบอมโอนตรายการติงอ่ะซองกรุบมากกรุบสรีมันทำมาโตทำไมมันทำมาโตมาตักน้ำบอมปนะป่ะไปแจ้งชุนบอมโอนกรุบมากกรุบสรีมันทำมาโตมีนพระเล็กนั่งมาโตทำไมสดบอมโอนไอชายโจเพกน้ำปนะป่ะออกคนบ้าออกคนโดยนี้น้ำปนะปนะป่ะออกคนโดยนี้สำหรับบอกมาบอมโอนตรายการโยมมาโตประประต่อโอเคยึกช่องจังไปแจ้ชุนบอมโอนบรรทออที่สำหรับบอมโอนรายการทุกการบองรบลู่สำหรับเนี่ยโรซี่รายการเอกสารปีมกเนี่ยทุกการรายการเอกสารใบมกบ่าบอมโอนโรซี่เอกบ้านได้อัลตมินประจุโนจับปีมรอยห้าสับลาลังเตอร์บอมโอนทุกการเอกดาวอัลตมินประบิวัดจับปีมรอยห้าสับลาลังเตอร์นะบอมโอนนะบ่าบอมโอนในจูเลียกินเนอร์บ่าจูเลบนตุบกีสนาเนอร์บ่าบอมโอนจูเลตุบกีลู่นะบอมนะบ่าลุโดตามตีซาที่กรงกรงเป็นมันท่าในขนมคันนาที่บองปนะเอาแต่บองปนมีประจำโนจับปีมร้อยห้าสับลาลังเตอร์บ่าเอาแต่บองปนทุกการมีประบิวัดจับปีมร้อยห้าสับลังเตอร์สมาร์หนังหกสมือนะปนะบ่าโอเคสมาร์หนังหกสมือบองปนไอทุกการบองรวมรู้จมวยห้างเยอะช่องประเภทมอเตอร์โตครบโมดครบแม็กครบซารีบ่ามอเตอร์ประเภทมอเตอร์ทำไมสดเยอะช่องมีการถนีชุนบองปนอยากไปปีชนำตีมวยตีปีเยอะช่องมีการไทม์ชูนบอมโอนบัน
ธนีอยากไปปีชนำนะบอกนะบ่าไทม์ชุนบันธนีอยากไปปีชนำสำหรับปุกไม้บอมโอนติ้งมาโตประเภทมาโตได้อดมีตอนมีพลัดเลยนะพอนะยกช่องมีการธนีโคตรเลิศว่าชูชุลสำหรับบอมโอนโยต์แต่ปลาประหายบอมโอนจังตรแก่เป็นมอเตอร์โค้ดยึดชมมีการตัดนี้ชุดโอนจำนองบ้าไอแอปปี้โดยซ้ำแต่หลายวิจิงใบป้อนประเภทมอเตอร์ได้มีพลาดเล็กฮันพอนะไอแอสอันนาบ้าออกคนนั่งพอนะไอแอสอันนาอันแล้วบอลโอนจำออกนี้เคยทำปีมาโรยดาวผมใบเนี้ยพอนะบาร์เซนจีบอลโอนแซมเนี้ยมุ้ยเนี้ยมุ้ยพายชีวิตสารเพียบหนึ่งการไล่นี่มีเพียบตลมตลีจำนองนี่บอลอัมสลาห์นะพอนะบ้านี่อัมสลาห์บ้าดูกะตีบ้าดูกะตีบอลปอนจังมันดูกะตีบุญปอนชีของมิ้นดูกะตีปรามปอนชีของมิ้นแบบเปิดปอนชีของมิ้นนะพ่อนะนี่ปอนปอนส้มกับมันมันติงมาโตกับไหลบองรอหน้าบ้าโอเคสมัยปอนออกคนนะพ่อนะบ้าสมัยปอนได้กับมันมาติงมาโตหางบองรอหน้าบ้าออกคนนะปอนออกคนในสนามจัดมัดแผลต่างออกนี้ออกคนในการโชว์ความโตในหางมาโตด่านจุดนั้นยึดช่องก่อรองจำเนื้อเอาไว้แต่บองปอนคำมันเมาขนมเละขนาดสับปะนาแต่ปน้องนะปน้าต่อโอเคบอมโอนจิตติกรบนึงจิตติกรบบ้านบ่ากาวาสกิสัตบายร้อยนี่ปน้านี่ปนกาวาสกิสัตบายร้อยบอมมีนเฉลิมบ่าบอมมีนซอลพายจิพรามผมมวยเครือนะปน้านี่สัตบายร้อยฮะบ่าสัตบายร้อยก็มีนะปน้าบ่าสัตบายร้อยแบบเพชรแบบตอนปลาสกไม้บ้านในแต่ตอนมีพระเล็กแต่หลายชื่อใบปอนบ่ามีนพระเล็กให้แต่หลายปีปอนกระดาษแต่ใบปอนสตาร์นะปน้าสูสไลบองไปโดบันบาสมัยปอนปอนตรกายโยมาโตได้ปอนปลาหายมาไว้โดจังมาโตทุ่มจังมาโตโต้บ้านนะบอกนะบอกปอนอัดจะบ้าเดาปอนมีนามุ้ยได้เชื่อชมกับปอนทุกการไล่บอกปอนอัดชาโจตามเพจชาโจตามได้เยอะเลยทุ่มซับได้เยอะชมกับปอนไล่นะพอนะต่อโอเคชมกับติงในหางบองได้บ่เราอ่อนนะบ้าออกคนนะพอนะบ้าปอนเล่าบ้าเคเอ็กบ้าเล่าเคเอ็กปอนกับคำมันมาพอนะบ้าเคเอ็กบ้าบอลเตี้ยๆยังชมหนังมีการีวิวบังฮันโซประเภทมอโต้สัตมาปอนบ่ายังชมจังไปแจ้งชุนบอลปอนนะสัตมาปอนมีนแตงมอโต้ตอนมีพระเล็กมีนแตงมอโต้มีพระเล็กนั่งปอนนะบ่าดักคายเติมมือหายบ่เอาคนนั่งปอนนะบ่าดักคายปอนมาเมื่อพีซีเอ็กบ่าพีซีเอ็กนู้ดไหลประมาณบ่าปอนเสียหายบ่าจะมีชุนบอลพีซีเอ็กจังไปแจ้งชุนบอลท่าต่ำไหลแบบวิจิ้งใบปอนประเภทมอโต้มีนพระเล็กนั่งปอนนะนี่ปอนไปจะชวนบอลปอนปอนเคยไงปอนป่าประเภทพิษไอโดเรียงนะปอนนะตาอ่ะแล้วบอลปอนเชื่อเสียมันเนี่ยมุ้ยเนี่ยมุ้ยปอนตาเสียดำใบอันเนี่ยลายที่จับอะไรแบบใบปูมอดมันติดมันน้องมันติดมันน้องบอลปอนส่วนทับบ้องไทยแบบใบปูมอดว่ายึดช่องกับปงแต่รองจำหนังกาชลายเนื้อรัวขำมันดอกบอลปอนต่างอ๋อบอลปอนโจมือการลายดอกอ๋อสมสภานัดบ้าส่วนไอปอนท็อปแฟนนะปอนนะท็อปแฟนปอนสมสภานัดไอไอมันแผลปอนมาบาบาเปรย์มันสันบานมันน้องนะปอนนะไอ้อดมันแผลบอลมาบาเพลมซันสูสไอบองขึ้นไปยืนสูสไอบอลสอกสบายในปอนะออกกูในสองสุพรรณนั้นตายจากดอลหนังคารอบอ่านตายจากดอลหนังคาความโตรในหางมันโตออกกูอัดเตจนตู้เตอร์ป่ะมันท่าจะซ่อมสุพรรณนั้นเต้อัดเตจนตู้เตอร์แต่ความโตรหางมันโตเยอะชมป่ะเสร็จมาป้อนทำลายบ่เวียปอนตีติดสนามปอนะมันเตจบองหนึ่งทัวการรีวิวให้บองหนึ่งปรับแบบไล่ชูปอนจำนองนะปอนะบองหนึ่งทัวการรีวิวอัมพีเซ็ตมาป้อนบ่าประเภทแต่พาราสังสดประเภทแต่มันโตกอบสรีบ่าไอแอร์เรื่องมิงไหลประมาณบ่าจะมีชุนบอลไอซองไอซองตึกมีบ่าไอซองใส่เกบอลไอเซนเตอร์ไอเกบอลนะบ่าไอเซนเตอร์ตลายชื่อปีปอนต่อบ่านะบอลบ่าไอแอร์ปีเลยสามนะบอลนะโซนดับมวยบ่าไอแอร์ปีเลยสามโซนดับมวยนี่คือชนะบอลวิโซนดับมวยบ่าตำหลายวิจิงใบปอนประเภทมันโตมีพระเล็กนะบอลนะจบแต่เนี้ยกี้บองบานอ้าบ้าจะมีจุดบอลปอนจบแต่เนี้ยกี้ปอนไอทุบกับบองบานบาสันเจ็บปอนบองรัวรัวถมวยแต่เนี้ยกี้มวยหายปอนปราศบากรรมจะมวยมอโต้ปอนอัดบองอัดบานนี่บ่ปอนครอบบองล้านหรือมวยกับปอนกับปงดับบองล้านหรือมวยกับบองเตี้ยบ้าบ่ปอนในโยมอโต้บานในไหลปอนนะบ้าในไหลได้ปอนบ้าในจบแต่เนี้ยกี้นะปอนนะบ้าตาบ่ปอนจิตที่กระดบนั่งจิตที่รับอ่านเยอะช่องบอกจังบ่ห้างอัมพีรูปเพียบในหางยึกชมมีมอโต้ไอ้คลาสสมัยบ่านันจาโซนประมาณบ่านันซามินโซนดับพรำดับประมุยนะพ่อนะบ่านันจามินโซนดับพรำดับประมุยนะพ่อนบ่าปนจังปานมอโต้มีพระเล็กกว่าบ้าน
บอมโอนตรายการมอโตอัดพลาเล็กกับบานบ่าพีซไอโซนมาไพ่บอลจับรูปเพียบแต่เรานะพ่อนะเตรกระหอบนี่คือฮัสพีซไอโซนมาไพ่แต่ไหลบุบบอลสตาร์นะพ่อนะบ่าเสร็จมาป้อนมาเมินแบบบุญร้อยบ่าจะโอเคโอเคเสร็จมาป้อนมาเมินแบบบุญร้อยโอเคไปให้เจ็บโอนกรอบเมินสั่นไม่เงี้ยซ้อมพันนัดบ่าตรำตรายนะพ่อนะบ่าเพนมาโตอัดตอนปราศขมายบ่าสั้นจะปราศขมายหายแต่หลายเชียงแบบบุญป้อนนะพ่อนะเสียบกรรมหางบองล้อบ่าออกคนนะบ่นะบ่าออกคนให้สบากรรมหางบองล้อออกคนเนี่ยบ่นความตรอออกคนเนี่ยบ่นก็ปงแต่ทวีการไล่บ่าไอแอร์ปีเรซามนี่บ่นะบ่าไอแอร์ปีเรซามนี่บ่ากำไรวิชิงไปบ่นไงนี่ยังคำท้าบองโอนหนึ่งมีกาช่วยกับมันโคตรลางดอกเราเชียงไปรวยนะบ่นะอะไรเชียงปีรวยบ่นบ่าเคยแต่เชียงปีรวยนะบ่นะบ่าเคยแต่ GPX บ่าโอนจังบ้าน GPX ประเภทกุ๊บหรือมวยหรือแบบไหนทั้งบ่นะนี่ GPX แต่หลายเชียงมาปอนบ่าหางบ้องเนื้อมาดมน้ำบ่าจิมีบจุดบ้องยีฮาวดานจำนับหางบ้องเนื้อมาจูโรงก่อนกระดุมบ่าจากปีละเว้ยบ่บ้องอ้นหมอดจอมสายสปิชวนบ้านแต่ตามเพลิบมณีวงบ้องอ้นฉลองกับสต็อปปรัมบ่าบ้องอ้นมือขังช่วยได้เคยพระยีฮาวแต่น้องบ่าบ้องอ้นมาตามวัดมัวห้ามันไตรบ้องอ้นฉลองสต็อปวัดมาห้ามันไตรหายจีมาร้อยดับมาเคยในขังสตัมได้แต่น้องนะพนะบ่าหายไอ้ดอลบ้าออกคนนะบ่นะบ้าออกคนได้บอมโอนจิตที่เคารพยังจิตที่เราบ้านออกคนเนื้อมัดสำลันแต่ออกคนนี้ออกคนเนี่ยเนี่ยความตรอต่อออกคนนี้นะบ้านะบ้ากรุบกร้าวบ้าโอเคกรุบกร้าวโอนจังบ้านกรุบกร้าวโอนจังบ้านประเภทมาโตจะปอนซัดหรือมวยจะปอนไทยบ่นะบ้าแอร์ซิกแต่ไหลบ่เวียมีปรามปอนเชียงผมมวยปอนเชียงนะบ้านะแอร์ซิกมีปรามปอนเชียงผมมวยปอนเชียงอ่ะแล้วบอมโอนช่วยเซียมเนี่ยมวยเนี่ยมวยสั้นมั้ยนะบ้าแอร์ซิกขมายแต่ไหลประมาณบ้าจะมีจุดบนแอร์ไซโปขมายต่ำไหลบวชเชียงปรำปอนนะพ่อนะเชียงปรำปอนประเภทมาโตมีพระเล็กหายนะพ่อนะนี่บอลมีพระเล็กบอบอ้นพระเล็กนี่บอบอ้นจับขังเกลานี่กับบ้านจับขังมุกนะแล้วบอบอ้นตนาหายตนาหายไอ้ดอกหลังอ้อขณีตาเยอะช่องทุกการไล่เยอะสังคมทำมีใบรอยแนะเชียงโจมอยู่แล้วจับดำทะเลซ้อมรอยแปดสับเชียงมารอยจัดสับใบพ่อนะบ้าหางในน้าบ้าจะมีจุดบอลหางบ้องนาทีกรงลมพิงมาชัวรองกรกระดิรมนับนะอนเถิดจำทายพระยาวบ้องดานจำนับป่ะยึกชมมีการทั่วกาลุจะลอยสดหนึ่งทั่วกาบ้องรมลูกกรุบมะกรุบประเภทกรุบหมดเด่นนะบอกว่านะป่ะบอกอนจะอาโจมือการไล่หรือบ่หางยึกชมบอกอนไอซัวชีสมนัวก็ดูชีจิจิจิมงอลเซย์เซย์เปียปอนหนึ่งหมดโตนี่มวยนี่มวยแต่บอกอนเตรกาปอร์เมียนตีมวยตีปีบอมโอนสู้ไอซูประเภทมอเตอร์ฮองดาคาวาสกี้สุยสกี้นะพ่อนะบ่าในหน้าบ่าจะมีจุดบอลเยาว์ขย่มดานจับนับนะพ่อนะมาจู่รองก่อนเกิดลมเซียเอมีสละเล็กแต่หลายประมาณบ่าเซียเอมีพละเล็กต่อแต่บ่พายรูปเพียบแต่ดองนะพ่อนะนี่บอลเซียเอนี่มีกองพูดหนึ่งกองตีบนะพ่อนะนี่บอลเซียเอนี่กองตีบนะพ่อนะบ่าเซียเอกองตีบบ่ากองตีบรวมวงกองดอกผมเปิลบ่ากำไรไว้เชียงใบเชียงใบปอนบ่าดับยูเอนี่ก็ตลายชื่อไปปอนพีซไอตลายประมาณจ้ะอะไรโจมือพีซไอต่างออกนี้พอนะบ่าพีซไอมีทั้งไม่บูดบอลสดางนะพอนะตำลายต่างออกนี่แตงมอโต้ทมแตงมอโต้โต้แตงมอโต้มันตักเยอะช่องกับเพื่อนการไล่นี่บอลโอนายโตว่าที่บ้านไอซ้อมจ่อตำลายบ้านบ่ามันแม่นตามการไล่เจ้าแต่ลู่บอลโอนปั่นนาปั่นในเจ้าแต่ลู่ประเดี๋ยวนะข้อปีตำลายจะสดายนะพอนะบ่าเยอะช่องจ้องไปแจ้ชูบอลโอนได้รัวมอโต้ติงใจมีหางยึกช่อมยึกช่อมมีการตัดนี้ชุดบอปอนอยากไปมาชั่นน้ำกันละแต่ปีชั่นน้ำบอปอนช่วยอัดปีชั่นน้ำนั่นระเบียบไหมบ่าอัดปีชั่นน้ำนึกคือประเภทมอโต้อัดตอนปราศกไม้อุติฮอโดยมอโต้ทมได้อัดตอนมีพระเลยอุติฮอโดยมอโต้ทำไมได้อัดตอนปราณศกไม้บ่ายึกช่อมมีการตัดนี้ชุดบอปอนปีชั่นน้ำบ่าไอแอร์โซนดอกมุ้ยบ่าจะเบียบชุดบอลไอแอร์โซนดอกมุ้ยประเภทมอโต้มีพระเลยให้แต่หลายเชียงไปปอนต่อมานะพ่อนะก็พงจะจับพระเลยนี่บอลจับแต่พระเลยจับแต่เรียงแต่อ้อแต่น้องนะพ่อนะแล้วบอปอนเคยอยากเฉาะหลังพ่อนะบ่ามาโรยกายสบู่เนี่ยบ่ามาโรยกายสบู่เนี่ยโซเชียลเนี่ยมุ้ยเนี่ยมุ้ยไปให้เชียงไปสารเพียบนังการไลน์นี่บอปอนช่วยเชียร์สดซึ่งแต่การควบคุมในห้างมอโต้ดันจำนับนะพ่อนะบ่าโอเคบอลมีนไอแอร์บ่ามีนนะพ่อนะบ่าไอแอร์มีนบองมีนอัดว่าเต่ากับนักกับติ๊กติ๊กกระหม่อมโปรไฟล์เอ็มตาโปรไฟล์ไก่มาแล้วมาแล้วบอลกับตอนกับติ๊กติ๊กกระหม่อมโควิดกับปงกับปงตระเรียนมาได้บอลกับดักกับเนี้ยไปเลยนี่ตีนักพอนะป่ะจังบองดุกตริมโซนมาเพย์เอ็กซ์แซมไม่ได้ป่ะจะมีชุนบอลบอลจังบองตริมโซนมาเพย์เอ็กซ์แซมสำหรับบอลบอลเนี่ยจีเนอโรซีนั่งเนี่ยทเวก้า
ตาเยอะช่องนี่เยอะอมพีตู้เตอร์ธรรมดาสำหรับบอบโอนเนี่ยเราซีตรายการเอกสารปีมกสำหรับเนี่ยทุกการตรายการเอกสารใบมกโกกาตีมูสำหรับบอบโอนอดมีประโจรวมตัวแต่ซออดมีนจำใบมีนเนี่ยแต่นี่อดจำใบต่ำก็เอกสารสินบอบโอนตุ๊กมันจำใบดับพลังแจกพลังได้ทริมโซนมาเพย์บอบโอนบังตลอดมาวิ่งห้าสับหกสับเจ็ดสับแปดสับเก้าสับตายปปน้อยฟองกันนะร้อนมาโตโตยางยึดช่องมีการแต่นี้ชุนบอบโอนเยอะเราโหดดอนผมปีชั้นป่ะไทม์ชูนบอบโอนเราโหดดอนคือดวงตบไทยปั่นมุกนะผมนะป่ะปั่นมุกดำน้องป่ะชมดาราบุตรป่ะสูสีบ้องป่ะบ้องมีไอเซนเตอร์อัดป่ะไอเซนเต้าบอลโยไอเซนเต้าบ้องจังเวมแวมไอเซนเต้าอัดมีนะบอลมีไอเซนเตอร์นะป่ะนะซีบีบูนร้อยมีนนะป่ะนะซีบีบูนร้อยมีนนะป่ะนะป่ะไอแอร์โซนบูนแต่ไหลวิจิตรไปป้อนนะป่ะนะไอเต้ก็มีนะบอลไอ้แอร์บาสทุ่มมานี่ป้อน CB บุญร้อยประเภทประตูตำปลาสกมายตำไหลบ่าวีเชี่ยวใบปอนต่อบ้านนะครับป่ะบาสทุ่มมาบาสทุ่มสมอาดบ่าวบ่าวจังบ้านไอ้ฟีป่ะป้อนนะอะไรช่วยแชร์บ่าวเนี่ยมุ้ยเนี่ยมุ้ยจังป้อนตาช่วยแชร์บ่าวเนี่ยมุ้ยเนี่ยมุ้ยดำใบเอาสารพิษในการไล่ลึกที่ห้องป้อนเหมือนเนี่ยป้อนมีแฟนประมาณร้อยเนี่ยโอนช่วยแชร์มาเนี่ยมุ้ยเนี่ยมุ้ยเจอสดสังแต่เนี่ยคอนโทรลในห้างยึดช่องบอมโอนกระทาโอเคบอมโอนจังซัวจีบอร์ดมีนบอมโอนจังซัวจีและคันบอมรู้บอมโอนไอซัวมาสันป่ะบอมโอนก็จะซัวมันจำไม่ติงก็ยึดช่องมีการฉลายจูนบอมโอนได้แต่กัดไหนครับฉลายจูนตัวนะฟอนะฟอซาเบย์ร้อยแต่หลายเชียงปรามพรตะวันนะป่ะนะฟอซาเบย์ร้อยแต่หลายเชียงปรามบอมสมเออร์ไซต์ต่างบอนะบอลเตี้ยบอลดังดาวต่อหายแอร์ซิกจูนบอลอะไรสิ่งคำดาวบอลบอลช่วยเสียมเนี่ยมุ้ยเนี่ยมุ้ยเอาพิซซ่าละเพียบนี่การไล่มีรูปเพียบกันแต่ต่อแจ๊ต่อจังดับดองป่ะรูปเพียบสะอาดสะอาดหายป่ะเปียบอลนึงเอากาแต่บอลบอลกับปงแต่มือการไล่นี่บอลบอลไอซัวชื่อสำนัวดับใบแจ๊ดังครูนายดับดองนะพ่อนะซัวชื่อสำนัวดับใบแจ๊ดังครูนายขย่มเลี้ยงมอโต้โอเคประซูเนี่ยเลี้ยงมอโต้มูซันขย่มเลี้ยงมอเตอร์ไฮท์เวอร์มอเตอร์นั่งบังทั้งน้ำบ่าเอ็กซ่าไอคลาไฮบองอัดลุยมาร้อยซะไอตยกบ่าจะมีชุดปอนอัดมินลุยมาร้อยซะบ่าปอนเราจำเอ็กซ่าปีที่ไงจะไปไงปอนเลี้ยงมอเตอร์บังทั้งน้ำมอเตอร์ชี้งมอเตอร์ปอนอัดมินลุยมาร้อยซะบองปอนจังโยมมอเตอร์ทำไมขี้แมนได้หรือตีบองปอนอัดมินเนี่ยแต่นี่แมนตีอาจมาโรคมาโตห้างด้านจำนำยึกย่อมนั่งเชี่ยเยี่ยมสำรอบสำรู้เอ็กซ่าจุดบอมโอนตามและขั้นได้บอมโอนมีนนะบอมนะบ่ายึกย่อมยังเชี่ยเยี่ยมสำรอบสำรู้เอ็กซ่าจุดบอมโอนแต่บังสมมือนันจ่าใบเลยตาตะมือนันจ่าใบเลยออกเนี่ยนะบอมนะตาตาตะมือนันจ่าโอเคเราไปอยู่เสียไอบอลเชี่ยเยี่ยมคำสไลด์นะบอมนะบอลมือดังนันจ่าใบเลยมือดังสัตว์ปีเลยฮะนะบอลนี่บอลนันจาไปร้อยปอสอนะพ่อนะสัตว์ปีเลยห้าปอไอ้กับพ่อตีเหมือนตีเหมือนพ่อปอตะโกรธป่ะตำไล่บ่เบี้ยประมาณพ่อนป่ะนันจาไปร้อยตะไล่ไปปอนสตางค์นะพ่อนะป่ะสัตว์ปีเลยห้าสัตว์ไปร้อยมีนรองจำปุกไม้บ่พ่อนบ่พ่อนไอชาติมาบ่สมมือไอไซติดมือบ่ว่าไอ้อิงไอไซบอลยอนไอคำมันมาใส่เอ็กไซไอเซนเตอร์ไอเอ็กไซนี่บอลเมื่อไอเอ็กไซได้ที่บอลนี่บอลนะเมื่อเอ็กไซที่เมื่อบอลไอเซนเตอร์บอลไอเอ็กไซบอลจังเวมวามบอลบอลนะบอลนะต่อแฟนพี่ไซเซนดาวประมูลจะไล่ประมาณบอลเพราะสมเมื่อบอลติดตาโอเคจับเรารูปเพียบแต่ลองนี่บอลนะจังเก็บบอลพี่ไซเซนดาวประมูลดาวประมูลนะบอลนะเตรกระหอบนี่บ่าไปแจ้งพี่ชุนบอลคือต่ำไล่บอลเบี้ยคือเชียงปีปอนกระใช่ปะนะประเภทประตูจะปอนสดนะบอลป่ะร้อนมาโตโตบอลบอลติงผีหางยึกช่องยึกยกมีนทักไทม์ชุนบอลบอลเราโคดอปเปิลมุกป่ะประเภทมาโตพีซีเอ็กครุบจับปีบอลร้อยมาเพย์ปรามหลังเต้ยยึกช่องมีการไทม์บันบอลบอลชุนบอลบอลตีมุ้ยมีการถดีชุนบอลบอลอยากไปปีชั่งน้ำประเภทมาโตโตบอลบอลบังรวมรวมมาวิ่งมาห้าซับหกซับเจ็ดซับแปดสับน้ำบอลนะป่ะบอลโอนบอลตลอดมาวิ่งห้าสับหกสับเจ็ดสับแปดสับประเภทมาโตทมจับไปตำไรเชียงปีปอนเราโหดดับบุญปอนบอลโอนบอลตลอดมาวิ่งขนองจะล่ะมาร้อยดับมาร้อยมาไพ่มาร้อยสามมาร้อยสายบอกป่ะนะบันในกระกล้ามมาร้อยห้าป่ะประเภทมาโตแอร์ซิก
นั่งซัดมาป้อนกับปงแต่ทุกการไลน์นี่บอมปนปองตลอดมาวิ่งมารอยหกมารอยเจ็ดมารอยแปดบ้านในกลางปีรอยนะปะนะอะไรช่วยแชร์บอมเนี่ยมวยเนี่ยมวยปอนะปอสังคมยังไงนี่ไอ้หนังโลดหรอโลดหรอหดบุญรอยนะปะนะบ้าบอมบันติดดิบอมหนังทุกการรีวิวอัมบอมบังห้างอัมปีซัดมาป้อนบ้าเพจมาโตได้มีนพระเล็กหนังอัดพระเล็กบ้าตาคนตับยาววิ่งมีนเอาไว้คลาสสำหรับบอมปนโยต์ปะปะพอมาได้บอกคนจะยุ่งปีอัดปัญหาไปแจกกันตีน้ำมือกระดอยป่ะรัวเนี่ยวิจิตรซะรัวเนี่ยปลายก็ผลิตมาโตเมาป่ะยังไอ้สำลังปีเลือดจอมกระล้อมสัตว์ซึ่งปลดโดยแต่ไปป่ะเกี่ยหาสัตว์นะพอนะป่ะปลดโดยแต่เดินสัตว์ป่ะบองพิเศษโซนดอกประมุ่ยแต่ไหลประมาณสมมือบันติกมาบนนี่บนพิเศษโซนดอกประมุ่ยแบบแบบโอนจังบานระบบไทยคือมีสมาธิเราบอกจะป้อนเอาเป็นสมาร์ทคีย์นะพ่อนะแต่ไล่ไปจริงปีป้อนต่อมานะพ่อนะมันแต่เพียบมวยนี่นั่งระซาดอกไงไส้บ่าออกคนนะพ่อนะบ่าสูเมอร์บ่าสูเมอร์มันตั้งแต่ไล่มาป้อนสตางค์พ่อนะสูเมอร์มันตั้งแต่ไล่มาป้อนสตางค์ได้ป้อนบ่าดุกประมาณได้บ้างบ่าบับคิวบ่าโดมมันได้บ้างบ่าจิมิชุนป้อนป้อนจังโดมมอตโตเอ็นนะพ่อนะบ่าส่งไอเซนเตอร์ตั้งไล่ประมาณบ้างบ่าจะมีชุนพอนไอเซนเตอร์ปีปอนสตาร์งนะพ่อนะเสร็จมาป้อนตะไลประมาณตาอะไรบอมปอนตีมือสันนะพ่อนะบ่าบอมปอนจังบานตะไลประมาณบอมปอนจังบานกุนอ่ะเพียบบอมปอนจังบานหมดเดลบอมปอนจังดังอัมปีกุนตะประยาวบอสเสร็จมาป้อนตาคาวาสกีนี่เวียปลาระเบียบไหมมะบอมปอนนะบ่าตีมวยบอมปอนปลาปลาระเบียบไหมจมโนสังมาเวียปลาระเบียบไหมจมโนเปรย์มาสั้นเวียปลาหรือเบียบ้างจังเกียงเวียอลีดีเกจังบางไฮอัมพีเอาไว้แต่ตั้งแต่หาได้อลีดีนะพ่อจ้าบ้างตั้งปีสมังตั้งปีสมาสั้นตาสะพอนเพียบต่างอ้อนี่นังรูเพียบต่างอ้อได้บางไฮในห้างบนโตดานจังน้ำบางไฮอัมพีเพียบสังห้างบางไฮอัมพีกาตบไตโรบบ์เนี่ยพระราชได้กอดผลลัดมาโตมาบอกนะบ่าให้ไอ้บ่าเยื่อชมทวีการจะมีจุดบอกอนดีเยออมปีเนี่ยพระราชบ่าบานในทารวกาดีสายมาสัตว์สังแต่กี่หายทาประเภทมาโตบอกอนเยื่อชมจ้องไปหายจุดบอกอนได้สัตว์สังแต่อมปีดีสายมาปีทิศดาวไม่คือประเภทสัตว์เกิดทวีมาโตใจมาปีประเภทสัตว์ดำใบบองปนมือเมาดูชีแกตากองปีบองปนมือมาบ่าเรียงเบอร์บองปนเธอการสบายมาวะโดยประเภทสัตว์โดยนี้นะบ่าตาโอเคกับมันจะได้นะปนเอ้ยบ่าอดปันฉลาดจูนแต่ร้องบ่าแอร์เซ็กโซนประมาณบ่าแอร์เซ็กโซนดับโซนแบบบุญนะปนะแอร์เซ็กโซนดับโซนแบบบุญตาอะไรบองปนโอเคเนี่ยนาเคนี่ปนโดตรีมโซนแบบบุญยกไอเอียไทม์ประมาณบ่าเตรียมโซนดอกบัวปอนจังโดยไอ้แย่คือปอนโยมอโตมบองมือสันนะปอนนะดำใบบองทวีคาเวียดำลายแจ๊สไลน์ดำดองนะปอนนะบ้าโรซี่ครุนไอไอซ่าไว้ครับบ้าโรซี่ครุนไอไอกระซ่าตะปีมกได้อัตเสียบันบันครูซ่าโยตะปีมกนะปอนนะโรซี่ครุนไอไอกระซ่าตะปีมกได้อัตเสียบันบันครูซ่านะปอนนะโรซี่ครุนไอมายาวมาฮะแอร์เซ็กโซนดอกผมเปิลอดมีนะปอนนะยาวมาฮะแอร์เซ็กโซนดอกผมเปิลอดมีนะปอนบองจังเมื่อไอเซนเตอร์ป่ะจะมีชุนบอลเตากับนายไอเซนเตอร์โอนจังเมื่อเตากับนายบอลจังเมื่อไอเซนเตอร์ตาดาวตะเพียมแต่ลองตาชูเป็นส่วนดาวแบบบุญเหมือนตอนบ้านมวยชนามเต้ไวโดพิเศษประหารแทนผ่อนมันป่ะจะมีชุนบอลชีชูบิดบอลปลาตอนมาเหมือนชนามเต้บอลจังโดไอเซนเตอร์ป่ะบอลจังโดพิเศษป่ะแทนผ่อนมันป่ะแทนบ้านในคาโอเคเมื่อโอนจองไทม์พิเศษโซนดอกแบบใบบ้านนั่นมาตักนะพ่อนะกล่าวมาป้อนสำคัญโอนอายโยมาโตไอ้บองมือสันนะพ่อนะอายโยมาโตไอ้บองมือสันต่ออะไรเนี่ยไปยูแล้วนะโหดอปีโดยห้าเนี่ยห้าสับเนี่ยพ่อนะสำคัญดาวบองโอนต่างออกนี่ไอ้ดอลต่างออกนี่มัดเพียร์ต่างออกนี่ช่วยไลค์ช่วยแชร์วิดีโอนี่เนี่ยมวยเนี่ยมือสันพ่อนะบ้าบองชอบมีนลุยแต่ปีปอนดอลลาร์เตจองบ้านพิเศษบ้าโอเคโอนมีนลุยปีปอนดอลลาร์ชราอันนะพ่อนะโอนมีนลุยปีปอนชราบอลมันจำไปโยลุยมาติงสเตบอลปนะบ่าบอลปนไอทุกกะบอลรัวดำใบอัศบันมือจำนวนกี่สกอร์พิสมัติวิบบอลปนบอลปนยังช่องจังไปแจกชุนบอลเอาการนี่เวลีนี่สำหรับบอลปนทุกกะบอลดำรัวจมูกหางมาโตด้านจำนำแจกชุนบอลปนมาดองให้มาดองเทียนนะปนะบ่ามาดองให้มาดองเทียนบอลปนทุกกะบอลดำรัวจมูกหางมาโตด้านจำนำบอลปนอัศมาเกย์นะปนะบ่าบอลปนอัศมาเกย์บอลปน
ดาซาฮะได้บอกผมมีสมัติเพียบเติบที่เอาบอกผมใช่นะพ่อนะตาประชาชนมาดอนดิ้นเนี่ยไปอยู่มีนหัวดอกปีรอยไปสับปะใบเนี่ยพ่อนะแล้วช่วยเสียบองลางหัวดอกใบโดยเชียงเนี่ยสั่นมาพ่อนะโอเคใจสบู่นะบอกผมเสียมเนี่ยมุ่ยเนี่ยมุ่ยพ่อนะตาช่วยเสียมเนี่ยมุ่ยเนี่ยมุ่ยบุญเนี่ยลุจับรับใบปูมอดได้พ่อนเนี่ยลุจับรับใบปูมอดได้พ่อนะแล้วใบเงียบพองโหเงียบพองนะพ่อนะแล้วสมจุเงียบหูสั่นพ่อนะตาจุนเงียบหูสั่นเงียบจำในเย่อมปีและคันบองหลุดรู้นะพ่อนะช่วยชุดเนื้อมูสันใจผมใบยาบองปนป่ะยมสิคำทางไงเนี่ยใบโดยผมเปิลเนี่ยดับดองตาบองปนยึดช่องช่องไปแช่ชุดบองปนมาดองที่สำหรับบองปนตรการทุกการบองรวมรู้จมูกห้างมอโต้ด้านจำนำบองปนเนี่ยโรซี่มินเอ็กซ์ซาปีมุกบองปนจีเนตทุกการมินเอ็กซ์ซาปีมุกนะบองปนนะป่ะเนี่ยโรซี่เอกละป่ะบองปนโรซี่เอกบานได้อ้อยมินอ้อยแต่มินประจำโนจับปีมาร้อยห้าสิบล้านหลังเต้เนี่ยทวีการอ้อยแต่มีประบีวัดจับปีมาร้อยห้าสิบล้านหลังเต้สมาร์นังหกสมเงินนะบอกปนนะบ่าบอกปนเนี่ยโรซี่อัดปะบะได้บอกปนยึกช่อมจังจะมีชุดบอกปนบรรทออติดนะบอกปนนะบ่าเนี่ยโรซี่เนี่ยลุบใบลุสมล้อลุกระติวลุกาแฟลุบังแอนลุแพร์เชอร์ลุเตรลุใส่ลุสไปเชอร์ลุขาแอร์ลุโดมุกตุโรบอชีประจำที่ให้บันในทาลุโดมุกต่ำในตู้เต้มันท่าบอมอ้นโรคซีทมโรคซีโตยได้ป่ะนะป่ะโรคซีทมโรคซีโตยได้บอมอ้นเจนเนอรถลันตาซีรถกังใบป่ะรถพาสเอฟไอทัวร์กาบ้องรูปบ้านกรอนแต่เมียตัดสินบันมุ้ยบันครูสามมุ้ยเนี่ยทัวร์กาทัวร์กายคลาตาโอเคทัวร์กายคลาบางไฮบอมอ้นทูนแต่เราหน้าป่ะนะเนี่ยทัวร์กาบุกต่างบอมอ้นเจกรรมกอกรรมการนี้ป่ะบอมอ้นเจนซอนสก๊อบอมอ้นชินเนี่ยอนามัยบองโอนทเวจะบกกับกรมหุ่นโต๊ะคือถมบ่าทเวกาโอเคทำบีบจะโรซี่ไอจะชนนะพนะบ่าตาบองโอนจะครูบังเรียนชีพบริติเฮียนไปอ้ำบองโอนทเวกาตามห้างคาราโอเคบองโอนทเวกาสำนักครุบภายในนะพอนะครุบภายในครุบจำเนียงบองโอนเชียงตกเชียงตูเชียงใดนะพอนะบ่าบองโอนทเวกาตามห้างคาราโอเคทเวกาตามคลับดนตรีเซมเซบองโอนไอ้ทุกกะบ้องรู้จมวยหางอยู่ช่องบ้านมันจำใบมีนเนี่ยแต่นี้มันจำใบมีนประโชรวมมันจำใบต่ำก้อนไอ้กษาสินนะบองโอนนะมันจำใบต่ำก้อนไอ้กษาสินก็บองโอนไอ้ทุกกะบ้องรู้จมวยหางอยู่ช่องบ้านได้กรอนแต่บองโอนรองจำเปวลีปีไงแต่ใบไงบองนะเนี่ยได้ไอ้กษาให้เนี่ยได้มันมีประโชรวมซะรองจำไอ้กษาปีไงแต่ใบไงนะบองโอนนะไปแจกชวนบอมโอนบอมโอนดับขึ้นมาจะบ้าเชี่ยวเวียงบอมโอนอันเชยมาหางเยอะขึ้นมาให้บอมโอนได้โอเคบอมท่าดับเพลียมบานเพลียมเนี่ยได้ดับเพลียมบานเพลียมคือเก็บปลาเสียบกรรม VIP นะพ่อนะอ่ะแล้วเนี่ยคำบันบันทึกที่บอมหนึ่งชายคำบันชวนบอมแต่น้องอ่ะแล้วบอมหนีเยออมปีโกกาบอมรู้จักสั่นเชี่ยวเวียงไปแต่บอมกับพวกหนีเยอเต้โอเคปองกับปองเย่ต้องไปพลิกอามุนอ่ะกรอยนะพ่อนะสำหรับเนี่ยลายทั้งไม่เหวี่ยงเวบานติดนะพ่อนะอาชีสไลป์ปอนะปองยอมมีลุยปีปอนบ้าจะมีจุดปอนมีลุยปีปอนอาโชรูมปองรูปอ่านในปอนเอ็มแต่มองสำหรับปองปอนบันดอติดสำหรับปองปอนมีประโชรูมปองปอนดะปองชมจังรองจังปีทั้งไงแต่ใบทั้งไงเย่ខ្ញុំចង់ដាក់ភ្លាមបានភ្លាមបានន័យថាបងប្អូនត្រូវការសេវាកម្ម VIP ដាក់ភ្លាមបានភ្លាមម៉ូតូតូចគ្រប់ម៉ាកគ្រប់ model បងប្អូនមានប្រាក់ចូលរួម250ដុល្លារ400ដុល្លារ500ដុល្លារ600ដុល្លារ700ដុល្លារដាក់ភ្លាមបានភ្លាមក្នុងចន្លោះតែ2ម៉ោងនោះបងណាបាទក្នុងចន្លោះតែ2ម៉ោងបងប្អូនតោះឥឡូវឆ្លើយខមមិនអូខមមិនច្រើនបងប្អូនណាបាទ ASIC ខ្មៅតម្លៃជាង5000តវ៉ានោះបងណា ASIC ខ្មៅបាទADV ដែលជា4000ស្ដាងតវ៉ាណាបងណា ADV ជា4000ឌុក609តាឌុក609តម្លៃវាជា5000តវ៉ាណាបងណាឌុក609តម្លៃជា5000តវ៉ាណាបងណាបាទតោះអូខេជាងកាត់សក់បង10000រៀលថ្ងៃបានថ្ងៃបានទេមានអត្តសញ្ញាណបានបាទសម្រាប់បងអូនជាងកាត់សក់មួយថ្ងៃ100000រៀលហ៎បងណាមួយថ្ងៃ10000រៀលបាទជាងកាត់សក់មួយថ្ងៃ10000រៀលបងអូនស្មើនឹងមួយថ្ងៃ10000រៀលអូខេមួយខែបានតែជាង300000ហ្នឹងរបស់យកធ្វើបាបគ្នាមួយថ្ងៃ100000បានណាបងណាបើមួយថ្ងៃ10000អត់បានមួយថ្ងៃ10000 100000អេមតែម្ដងឌុក600ដកាយនេះបងណាឌុក600ដកាយនេះបងឌុក600ដកាយនេះតម្លៃជាង5000តវ៉ាហ្នឹងបងណា ADV បាទតម្លៃជាង4000តវ៉ា
บ้องยมทวีการยี่รถตรกาไอ้ครับอ่ะจะมีชุดโอนโอนตรกาโอนทวีการรถโอนตรกาตัดจีบันมุ้ยบันกุซามุ้ยบ่โอนทวีการรถบ้านเราดันถึงเก็บปริมระบายการไปแข่งจงกระไรมาบ้านนี่นะปอนะบ่าเอสเอ็กซ์ไม่ต่อหลายยูจิมปรามปอนต่อบ่าเอ็มเอสเอ็กซ์นะปอนนะเมื่อเอสเอ็กซ์ต่อหลายมาปอนสตาร์กันปะบ่ามาปอนสตาร์ปอนปอนโจมือการไล่คอมพลีเซียมเนี่ยมุ้ยเนี่ยบูซันมีอ่ะซองบิ๊กออดบ่าซองบิ๊กไหลมาปอนสดางป่ะนะบ่าไอแอร์บ่าไอแอร์มนต์จรานป่ะนะบ่าไอแอร์ปอนจอมบานมือประเภทนะประเภทเยอะช่องกระป๋องประหายนี่ออดตอนปราศกมาไอปอนนี่ปอนบ่าเสร็จมาปอนไทยประมาณบ่าเสร็จมาปอนไอปอนตีเสร็จมาป่ะนะบ่าไอปอนเสร็จเอ็มไอซ์ไอมีออดบ่ามีนะป่ะนะเอ็มไอซ์ไอประเภทมาโตเลยเชียงม้าสัตว์สังได้ประเภทมาโตออดตอนปราศกมาหายออดตอนมีพลาเลยเยอะช่องมีการแต่เนี้ยชุนบอลโอนบอกเพชรมาโตแต่ออดตอนมีพลาเลยเตียงมาโตทั้งไม่เตียงมาโตตึ๊บมาตึ๊บแต่เนี้ยชุนบอลโอนปีชั่นนั้นไทม์ครึ่งตกไตเราโคตรอปอลมกป่ะบอกเพชรมาโตทมไทม์บันบักบอนะบอกนะเตียงกอมวยเตียงกอปีสำหรับบอลโอนโยต์ปราบนะกอปีจับปีกำลังมาโรยมาเพชรมาบุยล้างเตอร์พีซีเอแต่ไรแต่จอบไปป่ะนะป่ะสกอปปีส่วนมาเพชรแต่ไรปีบอลสตาร์ไอปอนป่ะเรื่องไอจังบันออดป่ะจันทีกับปงจ้ามเรื่องไอ้เชิงบานออดบานในทำให้บอลสำลันส้มมือมาโตกาเฟติมาบองกำลังประมาณต่อแล้วมือกาเฟมันสันมาแล้วนะกำลังประมาณป่ะมาโตกาเฟนี่กำลังบูนโรยนะป่ะนะกำลังบูนโรยนำมาโซนบูนป่ะประเภทมาโตกาเฟนี่คือประเภทมาโตฮงดาบูนโรยซีซีนำวาเวียคือนำโซนบูนพีซไอ้ป่ะพีซไอ้บอลโปรจังบานพีซไอ้นำนะป่ะอุจังบ้านโซดับมวยดับปีดับใบดับบุญดับพรำเราโคตรโซนมาเพย์ตำไรวิจิมมาปอนปีปอนเชียงเราโคตรใบปอนเชียงเราโคตรบุญปอนเชียงนะพนะตาอะไรปองปอนช่วยแซมเนี่ยมวย CBR ปีเลยฮะโดเรียงเต้บ่า CBR โดเรียงจับปีโซนดับมวยเตอร์ตำไรเชียงใบปอนนะพนะปอนวิวิทย์เรียกบ่าตีตังบ้องนาทีกรองพรมเพย์มาโจรองก่อนกระดมอะไรปองปอนช่วยแซมวิทย์โอนนี่เนี่ยมวยเนี่ยมวยสันพนะยี่ห้าด้านจำนับยื้อช่องจังไปแจ้งชุนปองปอนปอนต่อเตี้ยหางยึกช่องมีเลือกการจะลุลุยสดหนึ่งมีการมองระลุกรบมากระบนบอมโอติงลุยสดกระดอยบอมโอนมาติงเชียบการบองระลุกระดอยตีมวยยึกช่องมีการบรรจุทำลายปีเซชูนบอมโอนไอ้มาดองตีปียึกช่องมีการตันนี้ชูนบอมโอนอยากไปปีชั่นนำเลยบันตันนี้อยากไปปีชั่นนำประเภทมาโตทำไม่สดแต่มาดองตีใบยึกช่องมีการแทมชูนบอมโอนบาสินเกือบหลังจับปีมาร้อยมาเพย์ประมวยลางเตอร์แทมชูนบอมโอนบันบาบอตีบุญเอาไว้ได้สำคัญคือมีการตันนี้ชูนบอบโอเตียงการตัวขอดเต๋อเตียงตำไรประกอบเตียงตำไรนักต้องตีซาบอบโอเต็งทลายเต๋อบอบโอไอมอจะเจ๊ที่จะมวยห่างยักษ์ยมนะปะนะบ่าไอจะเจ๊ที่จะมวยห่างยักษ์ยมหรือมวยกับบอบโอไอจำพระยี่ห้อด้านจำนับยักษ์ยมหนึ่งมีกาจ้องจะมีชูนบอมโอนมีการตัวคอเตอร์ชูนบอมโอนแบบน้องนะพนะป่ะฮอร์วอนมาโตแตงออกในห้างมาโตด้านจำนับยืดชมเฮียนแต่เนี้ยบอมโอนได้เตียงก้นเพียบเตียงต่ำไหลปัดประกอบเตียงใส่วาจุลเตียงกาแต่ตัวคอเตอร์จำปุ้มมาจะห้างแต่มาดองนะพนะเตียงกาแต่ตัวคอเตอร์จำปุ้มมาจะห้างแต่มาดองส่วนตาไทยบานบายไทยกาแต่เนี้ยบอมมาโตบองละอ้อให้ยืดชมจ้องประหารบอมโอนเหมือนแมนนี่ยีแต่บอมเตียงกาแต่เนี้ยบังห้างไปปั้นบอมสดสังดาบังแห่งปีกาปิดสำหรับบอมโอนโยตประปรารัวมาโตนี่มุ้ยนมุ้ยในแห้งมาโตนานจำนับยึกชมสดสังดาสำรังอ่อมปีโมดโมเดลเอาไว้ได้แต่บอมโอนไอ้เราปราปราบานเตียงกุนเพียบเตียงตำไรแจ๊สไลน์เตียงเอาไว้แต่บอมโอนโยตประปราคือมีนกาต่อต่อขี้การเงียโรซี่เหมือนแมนโรซี่เหมือนไงใช่บอมโอนนะป่ะการเงียโรซี่เหมือนแมนโรซี่เหมือนไงแห้งยึกชมมีนกาโรซี่ตั้งปีชนำอดเฮียนถ้าอุตเตชิ่งมาเพย์ชนะมาหายบอมโอนนะบ่าการโรซีกาวการนี่ก็เหมือนแมนสัตว์สังแต่กาได้โรซีตามการอุดแองสัตว์สังแต่กาเงี้ยแต่โปรการเงี้ยแต่นี่ยี่ตามการสมัยสมัยสัตว์สังแต่กานี่ยี่เหมือนมีการปฏิบัติบอมโอนไปแจ้งชุดบอมโอนเหมือนต่อเตี้ยสำหรับบอมโอนมีการชื่อแจ้งรัวกาบอมโอนติงบอกตัวไปห้างยึดชมเตอร์เป็นนาบอมโอนตรกาโยมลุวิ่งยึดชมมีการแต่ตัวเขาเตรนกาติงโดปีบองโอนวิ่งบ่าเยอะช่องทอมแต่เนี้ยชุนตำไรบองโอนแจ๊สได้ท่ารอดการแต่บองโอนติงโยตปลาให้บองโอนจังโยมาโตไม่โดบองโอนจังโยมาลุ่ยเฉลุ่ยดักมันจำไปติงโยตวิ่งเทเยอะช่องมันมีการตัดตัวติงปีบองโอนวิ่งบ่าทัดนั่งกำรัดหน้ากระดอย
บอมโอนยึดช่องทุกการจอจ่าชมวยบอมโอนขนมสมาร์ตได้ตัวตัวเขาเตยขนมตำไลน้ำมวยได้ยึดช่องเมกาโรซิยูอังไวเฮยนะบอมโอนนะตาอะไรส้มไลกับมันซันบ่าสไลกับมันซันน้ำบอมนะบ่าอะไรกุมเอายึงยึดใบประปูบอมได้บอมโอนประปูห้าประปูบอมโอนปะบ่าประปูห้าประปูตำไลเวชิ่งกับมือนะบอมนะประปูห้าประปูตำไลเชื่อมกับมือเนี่ยพอนะป่ะบมบุญหาบมบุญบมเพ็ญมาโตกระไรบมใบป่ะแอสิขมายกระดาพนป่ะแอสิขมายบองประชาชนพนคือบมเพ็ญมาโตมีพระเลี้ยหายพอนะรุกเลี้ยงต่ำไหลตรำปนมันล้างบองป่ะบองปนหน้าป่ะบองปนหน้าส้มกับมันมาดองเตี้ยน้ำบองนะป่ะดูปีเลยฮะเออาเบเอดูปีเลยฮะโดยอัลเซอร์มีนอาเบเอเทปนป่ะสิทำไมโดยมีนอาเบเอดูปีเลยฮะมีนอาเบให้ป่ะนะป่ะเสร็จมาป้อนมีนป่ะทำลายบาเวียคือมีนมาเหมือนสตางค์นั่งแบบบุญป้อนเชียงนะป่ะนะแอสิขมากระดาปนหรือสละเลยป่ะแอสิขมาคือกระดาปนนะสละเลยนะป่ะนะป่ะป่ะแบบบุญห้าแบบบุญป่ะทำลายวิเชียงมาเหมือนต่อมาส่วนนี้เลยตายหนีเย่ป่ะส่วนนี้เลยอะไรแต่หนีเย่ป่ะออกคนนะป่ะนะป่ะออกคนนะกากับมันซาแพะสีดีวิมีนป่ะแพะสีดีวิมีนแต่ซากระปงแต่โปรป่ะกระปงแต่นิยมปีกลายกระปงนิยมปีกาบังรวบโอนอามินมินหนาเย่ป่ะตาอาซังโซนประมาณโซนมาเพย์ต่ำไหลประมาณนี่โอนโกนขมายโกนขมายป่ะจะมีชุดโอนอาซังโซนมาเพย์ต่ำไหลปีปอนสตาร์กันป่ะนะปีปอนสตาร์ตาบอมโอนโจมกลายโอเคเรียมจะบองอีซนเรียมฉบองอีสนก็แต่เชียร์ประดิจานักน้องกรมกองกระดมบ่าอะไรนั่งกอดโจมมือการลายให้บ่าสู้ได้เฮียการลายดอกบอลก้นช้างไม่ได้เฮียไม่อีสนไอ้ไม่อีสนเขามากับมันมอมูสันไม่อีสนไอ้ลายมาขมันมอมูสันเมื่อก้นช้างหนีเย่ไม่ได้สัตว์ปีไรห้าต่อไรประมาณบ่าสัตว์ปีไรห้ามีพลาดเล็กต่อไรเชียงปีป้อนอัดพลาดเล็กเชียงใบป้อนนะพนะฮองดาสก็ปีส่วนมาเพย์ปีป้อนมาเพย์มวยต่อไรประมาณป่ะโซนมาเพย์สกปีปีปอนเชียงโซนมาเพย์มวยคอคณีเชียงมาโรยนะป่ะนะป่ะออมโอนไอคอนมาเลือกเส้นดับดองนะป่ะนะป่ะตีตังบองนาทีครองตรงปิงนะป่ะนะตีตังบองนาทีครองตรงปิงแบบโอนมาตามเพลบันีวงป่ะโจตามแปดจันมาโอนมาตามมาตามโจตามแปดจันมาลองสต็อปปรามสต็อปออมโอนไอเงี่ยมือช่วยเคยเหยียบดานจับหนับดับดองนะป่ะนะป่ะบอกโอนมาตามวัดมาห้ามมันไตรโอนคลองสปอนมันเต็มร้อยดอกไม้โอนมือขังสามได้เคยพลายยาวสำคัญบอกโอนไอคอนกัดเล็กเล็กแคปซันนะป่ะนะป่ะสำคัญบอกโอนไอคอนเล็กเล็กแคปซันบอกโอนไอซูอัมปีติตังบานหรือมวยบอกโอนไอชาติโจเพย์นะป่ะนะสัตว์ใบร้อยแต่ไล่บ่เวียเชียงใบปอนนะป่ะนะเชียงใบปอนเชียงใบปอนใบปอนกระดาษทำรองบอกเพย์มันโตอัดพลายเล็กนะป่ะนะป่ะสัตว์มาปอนแต่ไล่ประมาณป่ะมีประมูลปอนเชียงประเมินเชียงนะป่ะนะต่อบอกโอนจิตที่กระลบนั่งจิตที่ดาวบ้านยึดช่องอมบางไฮอัมพีและคันบองรัวบอลต่อเตี้ยสำหรับบอลโอนตรายการดังปอร์มีนตรายการดังจังดังปีและคันโกกาบองรัวนะป่ะนะประเภทมันโตอัตริมประเภทมันโตสกอปปี้ประเภทมันโตพีซเอ็กประเภทมันโตคลิกป่ะประเภทมันโตนิกประเภทมันโตเลดป่ะมันโตทำไมยังชอบมีนเราโคตรเชียงสายสมะชูบิดมันตักกับมีนป่ะซูเมอร์มันตักกับมีนประเภทมันโตโต้บองตลอดมาวิ่งห้าสับล้าหกสับล้าเจ็ดสับล้าแปดสับล้าเก้าสิบดอลลาร์นะบอกพนะบานในกราวมาโดยกาประดูเทียนมีกาประปีมวยใจประมวยใจประมวยมวยใจประเปิลป่ะอัดประบาดที่บอกพนบาริยะปีกาบองล้มมีนยาปีปีมาชั่งน้ำรอโฮดดอกบนชั่งน้ำนะบอกพนะบองโอนโยมอโตตะประประไงตีมวยอย่างเนี้ยลุกอย่างเนี้ยบานในท่าบองโอนเนี้ยติงลอยสดนั่งเนี้ยบองลำลัวกาคลีเจนชั่วโมงบอลโอนแต่มาดองนะบอกพนะคือกาคลีเจนชั่วโมงเราบอลบอลโอนแต่มาดองไงเด็กแก่อาหนามัดอ้อยบอลโอนในมอเตอร์แต่บอลตรยกคือกาคลีเจนชั่วโมงบอลแต่มาดองบอลโยธาปราปราขนมยาเป็นมะค่ายค่ายที่พี่จำบอลตลอดหมอเกวีนะพนะประเภทมอเตอร์ต้นเป็นจ่าชุดบอลบอลเป็นต่อตีนะพนะป่ะประเภทมอเตอร์ต้นเป็นจ่าชุดบอลบอลเป็นต่อตีบอมโอนบองตลับมันทำมาโตพีซเอ็กมันทำมาโตเอดีวีมันทำมาโตนาได้บอลบองตลับมาวิ่งห้าซับหกซับเจ็ดซับแปดซับเก้าซับกาประมวยใจประมวยใจประมวยมวยใจประเปิลมาปอนดล้าขนมขายกาดับตามล้ามาปอนล้าขนมขายกาดับประมวยล้ามาปอนล้ากาขนมขายกาดับประเปิลล้าบ้านในท่ามอร้อยดล้า
กาประชิมมวยรีลลุยดอลลาร์ได้ป่ะนะบ่าชิมมวยรีลลุยดอลลาร์ได้บ่าวอ้นบ่ากาประยืมช่องมันนี่ยี่ท่าคู่ไปเตะแต่อาซอมร่มสำหรับบ่าวอ้นโยกแต่พระบ้านนะป่ะนะบ่าตาอ่ะแล้วบ่าวอ้นจิตที่กระดบนั่งจิตที่ระบานยืมช่องนี่ยี่อมปีมาโตทอมวิงจับปีตำไลปีปอนเชียงลังเตอร์ระหดดับบุญปอนดอลลาร์บ่าวอ้นบังตลับมาวิงประมาณมารอยดับมารอยมาเพย์มารอยซ้ำมารอยใส่มันทำมาโตไอแอร์มันทำมาโตดับยูแอร์มันทำอัมสลามันทำอัมตีนะพอนะป่ะมันทำมาโตหน้าดังอ๋อเอาแต่มีจับเป็นตำไลเชียงปีปอนดอลลาร์ระหดดับบุญปอนดอลลาร์บังปอนบังตลับมาวิงน้องจันละมารอยดับมารอยมาเพย์มารอยซ้ำมารอยใส่บานในตะกร้อมมาปอนกร้อม150ดอลลาร์ระยะเพในการบ้องพลุโดยมาโตโตอีกนี้อยากไปมาชั้นน้ำปีชั้นน้ำใบชั้นน้ำบูชั้นน้ำกาประมวยใช้ปลามวยใช้ผมมวยโดยนี้บองโอนส่วนถ้าเจ้าบองอามาเมินนี่อาผมใบผมบูนปอนนี่บองหลุมล้วมมาไว้ประมาณประเภทมอโตนี้ได้มอโตแต่เนบให้สัดสังแต่มอโตคับคับสตรีมอโตได้ตอนสมัยบองโอนบองตลอดมาวิ่งขนงจะล้อมาร้อยหกมาร้อยเจ็ดมาร้อยแปดมาร้อยเก้าบ้านในกระกรามปีเลยอยากไปในกาบ้องรู้มีอยากไปปีมาชั้นน้ำเราโหดดอกบัวน้ำนะบอกนะบองโอนจองปราสปราศวากรรม VIP บองโอนถ้าบองชมอัตราการรองจำเอกสารปีทั้งไงแต่ใบทั้งไงเต้นะบอกนะชมแต่กระดาษเพลียมโยเพลียมเตียงมาโตทมเตียงมาโตโต้เตียงมาโตมาตักบองโอนอัดจองรองจำเอกสารเต้แมนเต้บองโอนไอ้มีประโจรวมจับไปปีเลยห้าสิบละลางเต้สมาร์ทโฮดดาวแบบเปอร์ร้อยปีร้อยฮะบุญร้อยผมมวยร้อยผมเปอร์ร้อยหรือผมใบร้อยบาร์มอโต้ทมจับปีมาป้อนเชี่ยวดอลลาร์ล้างตื้อบางคนดักน้องจะรอแต่ปีมองเตะบางคนนะไปไปแจกชวนบางคนดักประกันอะไรอย่างนี้แต่ไม่ต้องเวะสิบแปดคำ VIP นี่คือสิบแปดคำแต่เลื่อนมาพอดบางคนสกอร์อะไร VIP คือสิบแปดคำเลื่อนบางพอดนะบางคนนะไปแจกชวนบางคนมันต่อติดหอร้อนบอบอติงมอโต้ห้างมอโต้ด้านจำนำสำหรับบันบาบาฟรีสำหรับพลาเล็กฟรีสำหรับกาแต่เนื้อรับรองอย่าไปพีชน้ำประเภทมอโต้อัดตอนปราศกไม่ประเภทมอโต้ปราศกไม่ให้มีพลาเล็กคือมาชั้นน้ำกันล้านนะพ่อนะไปแจ้งชนบอบอติงมอโต้ทีคือกาตัวคอเตอร์มันแมนตัวคอเตอร์เนื้อเลือมอดเลยบอบอนมันแมนกาตัวคอเตอร์เนื้อเลือมอดเลยบอบอนมีกาแต่เนื้อชนบอบอติงตรมตรตามบันแต่เนื้อตามเอกสารบอบโอนติงเตอร์ยี่ห้อด้านจำนำเป็นแจ็คชูนบอบโอนรองเด็ดลวดเตียงคุณภาพลวดเตียงต่ำนกชัดลวดเตียงต่ำไหลปิดประกอบอันนี้เย่ต่ำไหลบันเลยบอบโอนนะบอนนะอันนี้เย่ต่ำไหลบันเลยบอนอะไรชมชายกับบันมันปัตตอสันนะบอนนะโอเคกากับบันปัตตอเจ็ดบอนอาทริกบ้าอาทริมโซนดาวผมบุญอันมีนะบอนนะโซนดาวผมบุญมีมาตักไอ้อมีทำไมเยอะปะนะบ้าอัตริมโซนดาวผมบุญอมีมาตักไอ้บอลมีแต่ทำไมโอเคมาทำไมอัตมีนี่มีมาตักสมโตนะพอนะพนมโบกบ้าเคทีเอ็มโซนดาวพรำแม่เคทีเอ็มโซนดาวพรำถลายเว็บปีบอลสตาร์ต่อมานะพอนะบ้าบ้ารถก็บอลจะโดนมุ้ยบ้ารถโก้บ้าสูสไอบอลสกสบายไอแอปปี้โดยหากองเตื้อตักเมียสะอาดกูซ้ำเอาสลังนะบอลบ้าออกคนโดราออกคนนะพอนะโดรานี่บองกับผมจะอ๋อพี่ใจหานะกองเตมีนะพ่อนะอ่ะแล้วโดราจุกกลมจอนตะนาเสียบองเนี่ยมุดชอบบาแอร์ซิกพอขมายนั่งบังกึดมุดคายประมาณแอร์ซิกพอขมายบังโอนจังจะไปมาชนามกบาลโหดดอกบุญชนามกบาลขนงจะรอมารอยชกมารอยเจ็ดมารอยแปดนะพ่อนะได้แอร์ซิกโซนประมาณบ่าแอร์ซิกโซนประมาณนะพ่อนะแอร์ซิกซีบอปีเลยห้าซีบอปีเลยห้าถลายเชียงปีปอนต่อบ่าสมเมอร์ไอแอร์จับบรูเวียไอแอร์ตะบองนะพ่อนะจังกลมเบิร์นติดป่ะบ้องยมบ้องยมนิดทุกกามินตาอัตชินบันบ้องรู้ป่ะปอนมีอัตชินบันปอนอัตมินบันสุขสาปอนอาจมรู้ได้สมบทกำนัดหรือมูสปะนั่นนะป่ะนะเอดีวีมินหมดตักว่าเอดีวีมันตักเชียงใบปอนต่อมานะป่ะนะเอไอซ์ปอกระห้องแต่หลายเชียงปรามปอนโดยนี่กับล็อกไล่ป่ะสุดไอปอนเอาบ้องปอนจิตที่กระดบนั่งจิตที่ระบานยึกช่อมอัตทุกกาการฉลาดจูนบ้องปอน
บอกว่าเชื่อใจผมกับปุ้งจะไปปุ้มหมดนะปนะบ่าการจะไปปุ้มหมดอดมีมือกับบันบานให้ปนะเชื่อใจเนาะปนะบ่าพิเศษโซนเราประมูลแต่หลายประมาณพิเศษโซนเราประมูลทำไมบุญบอลดังต่อมานะปนะโอนโปรไฟล์ไทยสมัครเชื่อใจบอกโอนตัวสนิทชนต่างออกนี่บอกโอนไอดอลต่างออกนี่กันนากับปุ้งแต่จบหมดไปอัดจุกันยืนหนีเย็ดกับปุ้งแต่หนีเย็ดกับปุ้งแต่ชี้ยิ้มได้โหช่วยหยิบแนวหน้ามวยโรบีปิดหน้ามวยดำไปหนีเย็ดบางคนยุลนะปนะสิ่งคำดาบางคนยกยุลทวีการสำนักอาทิตย์บางลุยมาดองบางหลุมรู้บางอ่อนบ่าสมัยปอนทวีการสำนักมวยอาทิตย์บางลุยมาดองปอนอาชาติมาโชเพกนะปนะอาชาติโชเพกนะปนะนะชาติโชเพกดูกระตีอะไรประมาณว่าตุกเตอร์กับปงเนื้อบ่าตุกเตอร์กับปงเนื้อปนนับโปรไฟล์ละอ่อนนะปนดูกระตีมีบุญปอนเชี่ยวพรำปอนเชี่ยวหรือโคตรเอาปมวยปอนเชี่ยวปนอาชาติโชเพกสายเคหนึ่งเอารูปแบบปนมือยมมือการไล่บองรอดง่ายบ่าลีไซลีไซเฮาบ่าลีไซเฮาออกคนนะปอนะลีไซเฮาออกคนนะปอนออกคนแต่รอนการคอนโทรเคทีอัมโซนดับพรำบ่าเคทีอัมโซนดับพรำแต่หลายชิ้นปีบอลแสดงต่อมานะปอนะลีซาลีไซเฮาบ่าลีไซเฮาสะอาดนะบ่าออกคนนะปอนะบ่าออกคนมันแพร่ต่างคนยมในจิตบ้านตือฮีเลยมองบ่ากําลอกกะไลบ่าบ่อนในจิตภายจิบ่อนอ้ายมาหางบองเลงนะปะนะอคุณนะบ่าวๆทั้งอ๊อกนี่ก็รบอัญเชิญบ่าวๆทั้งอ๊อกนี่ទាំងไอดอลទាំងอติชนทําไมទាំងอติชนจ๊ะទាំងอติชนได้มันตอนครบสกอร์ต่อซะบ่าบ่าวๆอ้ายมามื้อหางมอเตอร์ด้านจํานับยื้อខ្ញុំចង់បង្ហាញជូនបងប្អូនថាតើម៉ូតូនៅហាងយើងខ្ញុំមានដែរឬទេទី1យើងខ្ញុំចង់បង្ហាញអំពីបញ្ហាដែលម៉ូតូយើងខ្ញុំឲ្យបងប្អូនមើលជាក់លាក់ចាំញាក់ចាំណាបងណាបាទជាក់លាក់តំណងតំណងស្គម2020តម្លៃជាង2000តបាទអាត្រីម019បាទបញ្ជាក់ជូនបងអូនអាត្រីម019អត់មានថ្មីបងណាអត់មានថ្មីបងអស់ថ្មីបងណា GPX បាទបងអូនចង់បាន GPX ប្រភេទ100 155ឬប្រភេទ100 150ឬ125ណាបងណាកាហ្វេបាទកាហ្វេតម្លៃជាង4000តបាទណា CBR 600បាទបើជំរាបជូនបងមានតម្លៃជាង5000តបាទណាបងណាអា CBR 250 18អត់មានទេបងអូន CBR ដល់8ឌូកាទីតម្លៃប្រមាណបាទទីឌូកាទីមានតម្លៃ4000ជាង5000ជាងនៅខេត្តបងលួបាទជំរាបជូនបងសម្រាប់បងប្អូននៅខេត្តមានតែខេត្ត4ទេខេត្តកំពង់ចាមកំពង់ស្ពឺខេត្តកណ្ដាលនិងខេត្តព្រៃវែងហ្នឹងបងណាតោះបងប្អូនជាទីគោរពនិងជាទីរាប់អានយើងខ្ញុំចាប់ផ្ដើមសុំមើល ADV 150020នេះបងអូខេសាមួយសាមួយអាដឹកប្រពន្ធមកពីហូបអីអាកូនសិស្សវាមកឌឺណាអាបងឲ្យសែដែរសែនេះបង ADV 020ណាបងណាតម្លៃរបស់វាជាង4000ណាបងណាជាង4000ខ្ញុំមាន1500ត្រូវការឯកសារណាភៈពីរីភីរីភីមានបងអូនមាន1500អត់មានត្រូវការឯកសារខ្លះទេបងណាបាទអតញ្ញាបានកុសលបងអូនដែរមានអតញ្ញាបានកុសលបងលួតបានទេបងចៅមហា WRX តម្លៃប្រមាណបាទចៅមហា WRX បាទប្រភេទម៉ូតូមានផ្លាកលេខហើយតម្លៃជាង3000ប្រភេទម៉ូតូអត់មានផ្លាកលេខ4000ជាង5000ជាងណាបងណាឥឡូវបងឃើញដល់បងប្អូនចូលមើលការ live ច្រើនហើយមិនបងប្អូនអ្នក view រហូតដល់232អ្នកឥឡូវបងប្អូន like share ម្នាក់មួយម្នាក់មួយដើម្បីមានការ live នេះវាមានសារភាពណាបងណាតោះបងប្អូន like share ច្រើនយើងខ្ញុំនឹងមានការថែមជូនបានថែមជូនបងប្អូនដែលអ្នកដែលមើលជួការ live ច្រើនយើងខ្ញុំនឹងមាងកាហ្វេបានបបសម្រាប់បងប្អូនមិនទីងក៏អាចព្រីជូនបងប្អូនណា share live ច្រើនយើងខ្ញុំនឹងមើលពិនិត្យមើលនឹងឯស្អែកយើងខ្ញុំនឹងមានការថែមជូនបានបបសម្រាប់បងប្អូនទីងម៉ូតូពីមុនមុនមកអត់ទាន់មានបាត់បបយើងខ្ញុំមានការ free time បានបបតែម្ដងណា KTM 309បាទជំរាបជូនបងប្អូន KTM 309 Vido PSX019 បានណាបងណាបាទCBR 150 CBR 150សម្រាប់ស្នែស្មោះគ្រប់ជាតិបងអូនប្រុសស្នែស្មោះគ្រប់ជាតិ1000ក្រាស់តវ៉ាណាបងណាតោះបងប្អូនជាទីគោរពនិងជាទីរាប់អានយើងខ្ញុំចង់ជំរាបជូនបងប្អូនតែម្ដង Z1000 នេះបងណាតោះធ្វើការប្រឆេះគាត់មើលតែម្ដងតែបងណានេះបងអូនយើងខ្ញុំធ្វើការ live ជូនបងប្អូនណាបងណាប្រឆេះ1000គាត់អាផ្លាកលេខសិនបងណាបាទដំបូងមកអស់យើងខ្ញុំធ្វើការនេះបងអូនចាប់ដើមប្រឆេះបងអូនណាបាទបាត់សញ្ញោសិនបងណាបាទសិត1000នេះចង់បញ្ជាក់ជូនបងប្អូនថាភ្លើងរបស់វាប្រើអំពូលទេបងណាបាទតែដូចប្រភេទ LED បើកភ្លើងអស់មើលបងតោះបងប្អូនបើកភ្លើងអស់នេះបងប្អូនបើកភ្លើងអស់ហើយបងណាបាទយើងខ្ញុំធ្វើការបញ្ចាំងចំមុខអ្នកឡាយតែម្ដងជិះវៀងបងប្អូនចាប់អារម្មណ៍ណាបងភ្លើងប៉ុណ្ណឹងភ្លឺបងណាភ្លើងប៉ុណ្ណឹងភ្លឺដែរឬទេបងប្អូនណាបាទតោះអូខេប្រភេទម៉ូតូ
สัตว์มาป้อนนี่อาไปเอ้นะป้อนนะอาไปเอ้ต่างมุกต่างคราวต่างนองนี่ป้อนอาไปเอ้ป้อนเคยยังป้อนนี่พระยิ่งเอาเอ้ก่อนอ่ะปัดไตมันป้อนนะนี่อาไปเอ้คือจ้องผิดแจ้ชุนป้อนป้อนทาป้อนป้อนสู้ทาไทยบังอาไปเอ้นี่ป้อนนะอาไปเอ้คือจังนะป้อนนะป้อนเคยอ่างไก่ไก่นี่ก็หาอาไปเอ้นะป้อนนะบ่าอาไปเอ้นี่ป้อนโบมีกระปิกเลื่อมากร้อมป้อนป้อนนะบ่าออกโบมก่อนมือสั่นกำลังจะกดป้อนนะป้อนนะบ่าตาบอกโอ้ยเสียมแล้วมุ้ยบอกจำชาติโจเพย์โอเคนะพ่อนะจำชาติโจเพย์โอเคแต่มันน้องล้างคุยเรื่องมันโตเต้นะไงในบอลออกไปเลือดดอกกระลอมบ่าบอกโอ้ยเคยยัยบอลบ่าอาบเอมินอาบเอหายออกโบมไปเลือดดอกกระลอมบอกโอ้ยเคยมือส้มจับร้อนมันติดได้จะกดตรังบอกโอ้ยเคยบนลื้อเบี้ยบอลบ่าบนลื้อนี่คือช่องเสียชุดบอลพ่อนะมินอัมพูดบุญอัมพูดกางเคียนนี่คืออะไรดีบ่าพระกุ้งจังอ้อทำรองบ่าปอบโอนเคยยัยกุ้งจังอ้อทำรองนะพ่อนะอ่ะแล้วบัดเพลินสันบ่าอันนี้ก็เดิมมีนะพ่อนะบ่านี่ปอนปอบโอนเคยยัยบ่าอันนี้ก็กุ้งโดยแบบเพลหมดโตแกหายทานลานใบรอยเลยสิใบรอยนะพ่อนะกุ้งจังอ้อทำรองบ่าเพลิงเวียสร้อยเงยมแต่มาลองนะพ่อนะเพลิงเวียลอยแมนเตนบ่าไอ้ยาส้นพรำแต่หลายบีบมินใบปอนเชียงบุญปอนเชียงนะพ่อนะอ่ะแล้วเชียงช่องเจ้าไปเจาะต่อโมบอกอ้อเชียงช่องเจ้ามาหางชุดปอบโอนนะประเภทมันโตเสร็จมาป้อนนี่นะป้อนนะมอโต้นี่คือประเภทมันโตปลาสังมาสันบูนก็สมังปอบอลเคยบูนนี่ป้อนป่ะมาสันปลาบูนนะป้อนนะป่ะจ้องมันโตเตี้ยคือมอโต้นี่ปลาทงตึกทงตึกนี่ปอบอลชูดาอ่านนั่งไทยมันจะไปปลาทงตึกประเภทมันโตนี่คือทงตึกจมหนุ่ยไปนำมาสันกระไดคือต่างหันวิวเวลนะบอลนะกระดาษต่างหากวิกระดาษวิกระไดคือต่างหากวิบลรถกรุ๊ปสมาสมองมาวิ่งคือต่างหากวิบลดับลองวิไอจมดุยละโหดดอลยังปลาดอลละโหดดอลใบโรยกระโหลบอลบอลมันจำไม่ชุบมาดองกับบ้านนะบอลนะไปใบโรยกระโหลบอลบอลมันจำไม่ชุบมาดองกับบ้านได้บอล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 ชิงเอาได้หรือตียังรถใบโรยกระโหลสำหรับรถดึกน้องแกทำเปลือยไงเวียปลาเปรอะโคจะเชียงปีมองบอบอุ่นชิงอะไรใบร้อยกิโลบอบอุ่นปลาอะโคจะเชียงปีมองสำหรับบองยึดบังมาร้อยกิโลเชียงงงมาเมาส่วนชาไทยบ้านเบียร์กุ้งเป้ดาซาบีมินทงตึกดาซาบีมินตะฮัลนะปนนะมาสันบุญป่ะบอบอุ่นคือกอสมังเนี่ยอ่านั่งมาตึกมาตึกไอ้ปนนะป่ะมาตึกไอ้ปนดาบอบอุ่นมือในเรื่องสังหารต่างอ้อในห้างมอเตอร์ต้าวีเรียกระเบียบไหมบอมโอนจับอารมณ์เต้มอเตอร์นี่มีพระเล็กป่ะติงทั้งไม่บีห้างยืดจมตื่นนะพ่อนะป่ะบอมโอนจับอารมณ์เมื่อปรังคราวิอาเบ้นะพ่อนะป่ะปรังคราวิก็อาเบ้ใช่ป่ะบอมโอนจังสู้แต่ไล่ประมาณว่าแล้วบอมโอนเตี้ยมือเนี่ยมือเนี่ยมือสั้นป่ะบอลเตี้ยเตี้ยยืดจมหนึ่งบางห้างทำไล่ชุดบอมโอนแต่บอมนะบอมพ่อนะป่ะนี่ประเภทรถมาป้อนมีมอเตอร์คันนี้คืออัตโนมัติพลาเล็กประเภทมอเตอร์นี้มีพลาเล็กนะพ่อนะบ่าปอบอ่อนมือเรียงมูลแต่น้องโอเคตาอ่ะแล้วเคยดับใบด้วยมาให้ปรำเนี่ยไอ้ปอบอ่อนปอบอ่อนเชสเนี่ยมูลเนี่ยมูลเดียบไปเชียร์กูเซปอบอ่อนอินเทอร์เน็ตกับพวกมีปัญหาก็มันดังพอเกลือเองลูกเองนู่นเดียวมันลูกเองได้พอดีหายโกนบอลนิปอ้นจับรำพิเศษส่วนแบบให้แต่ไหลเชียงปีปอนต่อบานนะเพราะนั้นดาราไปนี่เชียงช่องพิเศษจุดอ่ะแล้วบักสิงโยก็สันบักสิงโยกังช่วยสันไปประเภทมาโตนี่คือบอลบอลเคยสิงโยกังช่วยเองเด้ไปต่อสิงโยกังสนามต่อโอเคอ่ะแล้วเชียงช่องบัดสาวสันนะเพราะนั้นเชียงช่องจังไปให้อัมพีไอ้กรองไปสันไปเชียงช่องจังไปให้ไปไอ้กรองบอมโอนจับหลอมมือบอมนะอะไรจะทราบสำเร็จต้องเอาขี้เป็นนะบอมโอนปากเสาหรือเช็คกันมาลองบอมนะตาเช็คกันมาลองเคยนี่หรือบอมประเภทมอเตอร์ปลามอเตอร์โบมทงสังกูหรือเช็คกันมาลองการนำบอมโอนปากเสาหม้อกูบอมโอนจับมือเอาครั้งอะไรยังไงหาทางอะไรจมปากเสาบอมโอนเคยครั้งเลืออะไรยังไงคงเต๋อวิโรดหรือเปล่าไหมบอกผมนะบ่าวิโลเตอร์ปีมารอยโลดมาดอลโซนนะบอกผมนะจึงจับดำเดย์ตัวน้องนี่การนับประเภทอาร์เอ้ว
วอลลืงนี่อาเบจะมาดองนะพ่อนะอันนี้อ่ะซออันนี้คือเกี่ยวกับหางขาวอัดมินตอนเลยเย่บอกยืดเธอการโรสมเลยป่ะบอกพ่อข้างในช่วยนี้คือแต่ในสังวิศวิกรรมนะพ่อนะไปแอร์ซิปัวกระห้องแต่หลายชิ้นปรำปอนต่อมานะพ่อนะนี่บอลยืดช่องเธอการโรเหมือนติดรองติดรองแต่ไม่เอาบอลบนสกอตพี่กำลังสั่นเวียต้าวิโรโอเคบอลโอนบานโรรับสมเลยหายบอลโอนมือคางกุบกังจังสวีอันนี้การกุบกังสนามคือรุ่นมันสั้นเดี๋ยวไปลองรุ่นสั้นนะอันนี้คางดีบ่านี่ก็ล้อพลังโบมุกสำหรับแต่คางมุกดีนะพ่อนะบ่าหายก็ล้อพลังมุกนี่จ้องไปแจ้งชุดบอลโอนท่าบ่าสั้นชุดบอลโอนจับออมตัววิจารต่างพลังมุกจวบต่างพลังคอยอาเบะคือต่ำเนิบเช่นพ่อนะนี่จวบต่างพลังมุกจวบต่างพลังคอยปนมืออาเบะนะพ่อนะมันแม่นสำได้เลยอ่ะซออาเบะให้ปนอาซอนี่อายุอายปัตตายมานะพ่อนะสำคัญอาเบะคือวิมินอ่ะเนี่ยอังกังไกนี่ปนนะบ่าบอมโอนจับรอมต่างคนนี้บอมโอนมีอังกังไกนี่ปนนะบ่ามีอังกังไกนี่ปนนี่ปนยึดชมตลอดชุดบอมโอนอังกังอังกังนี่คือเกฮาคือจังหวีชาวประเพณมอเตอร์อาเบะนะปนนะบ่าโบมุกวิเอ็กซ์ก่อนอ่ะท่าวิมินปีนะปอนะบ่าทำพิมพ์ก็หลอกไปอังบงพิมพ์ก็เป็นปีได้ปอนตาเดอร์มีนี่คือเดอร์มีเว็บดับบักแชร์เพลงแต่บลองให้เพลิงนี่การนับบอลปอนอัดบอลเพลิงเดอร์มีคือแชร์ปีนี่บลองคือปรากฏนะปอนะบ่าจะเกี่ยงมุกวิปรากฏแต่บลองตาบอลปอนช่วยแชร์วิดีโอเนี่ยเนี่ยมูเนี่ยมูสันวะโอเคสัตว์บอลปอนสะอาดอ่ะแล้วบอลปอนช่วยที่ตำไลเมื่อตำไลประมาณเคยทำใบรอยหกสับมวยเนี่ยปอนะตาอ่ะแล้วยึดช่องจังประหารปีปอบได้กังช่วยตาวิมินอีกละปอบได้กังช่วยนี่จังไปแจ้งทุนนี่เพลิงสมเพลย์นะปอนนะยึดช่องจับรำจับไปปอนบ่าเพลิงสมเพลย์โหลดแต่ปอนตมเนิบนะปอนนะตมเนิบแมนเทนปอบปอนเมื่อเพลิงสมเพลย์โหลดเลยอาเดกากองเตอร์หายโหลดขำมุกเทียนนะปอนนะนี่ปอนไอ้กลางบริเวณสมเพลย์แต่ปอนบ่านี่ปอนนะบ่าเพลิงสมเพลย์ตาปตอเทียนยังมาเมื่อไอ้กลางวิเทียนนะปอนนะบ่าไอ้กลางเทียนบ่าอะไรยึดช่องปัดเพลิงสมเพลย์สันยึดช่องจังจะเบียบชุนบ่าวพระธาอันนี้สมเพลย์ขำมุกมูเทียนปอบอุ่นเคยได้ปอนบ่าปอบอุ่นยึดเขาปงเงียบเพลย์นะพระนะอันนี้ขังช่วยได้เวียมีขังปอบได้ขังช่วยมีเพลย์เงียบเพลย์ปอบอุ่นเคยได้ปอนบ่าเคยได้ปอนมาเหมือนใบปอนคอยปอนนะมาเหมือนใบปอนก็คอยปอนนี่ปอบอุ่นยึดช่องช่วยกันเงียบบ่าปอบอุ่นบ่าวเพลย์สันส่วนบ่าวเพลย์บ่าวไหลน้ำปอนบ่าวเพลย์ก็มุกสันบ่าวเพลย์ไหนบักเพลงเชออนน่ะโอเคอ่ะแล้วบักฟาโกดมูดิตนี่ปอนฟาโกดนะปอนนะบ่าต่อแล้วบักฟาโกดก็มือซั่นนี่เพลงจับดําแชทั้งอ๋อได้ปอนนะคํางูอ่ะแล้วเนี่ยฟาโกดก็มือซั่นนี่ปอนเนี่ยฟาโกดนะปอนนะลอยมันแตนปอนเอ้ยลอยมันแตนสมใบแต่บ้องจิเนี่ยลูกก็เป็นจัด10,000อาเชียสายบ้องนะ19045ปอนสําลัง12,000เข้าให้ปอนนะบ่า12,000 17,000ให้บ้องจะไตรกับบอบอุ่นอ่ะแล้วบอบอุ่นไอเสียละหุ่นหลอดบุญรอยบอบอุ่นดังแจ็คสไตล์แต่บ้านนะพ่อนะเสียบุญรอยยึดช่องหนึ่งทั่วการมาเมินปรำปอนปรำรอยปอนเข้าให้พ่อนะผมมวยปอนเข้าให้ปอนพ่อตาปอนตอนในการทั่วการลายชุดบอบอุ่นปอนตอนที่นะพ่อนะบ่านี่ยึดช่องจังไปแจ็คชุดบอบอุ่นบอบอุ่นมือบ่านี่สเปรย์นะพ่อนะนี่ฟาโกดสมเพลย์บ่าสิโยช่วยสนามบอมปอนนะบ่าสัญญาช่วยสนามลอยที่บอมปอนบ่าลอยที่บอมปอนนะบ่าสมทวนลอยโอเคใบลอยแปดสบใบเนี่ยไอ้บอลใบลอยแปดสบเนี่ยบ่าโอเคมาเบิร์นบุญปอนบอมเฉดไตรบอนนะสันไว้บ่ามาเสร็จบอมปอนบอมบุญลอยบอนนะบ่าบอมปอนไอ้มือจมโนจะสร้างเบี้ยปลาประมาณบอมปอนนะบ่ายึดช่องจังมาให้อัมพีจมโนสร้างวิธีตามไปเอาบอมปอนปลาบ่าดังอัมพีอัตตาประโยชน์ในการปลาสังทงสังนี่บอมโอนไอ้ตุกแต่เราสังมาไพปีลิตนะบอมนะมาไพปีลิตป่ะบอมโอนไอ้ปลาปลาเราโหดดอลเตอร์เชียงใบร้อยกิโลบอมโอนมันจำไม่ชกจะสังนะพ่อนะป่ะเพชรมาโต้จัดมาปอนนี่เชียงมาไพปีลิตบอมโอนไอ้ปลาเราโหดดอลเชียงใบร้อยกิโลได้บอมมันจำไม่จะสังไอ้บอลนี่พ่อนะป่ะสาววิ่งบอมโอนมือสาววิ่งในสอดปีกรอบมอเตอร์นี่มันตะเก็บนะมาเมินปรำปอนปรำร้อยคอให้บอมมาเมินประมูลร้อยเจ็ดไรไอ้บ้องมาเมินประมูลร้อยประเภทมันโตพลาเลนี่มาเมินประมูลร้อยบอลจีคอนะพ่อนะบ่าตาปอบอุ่นช่วยแชร์วิดีโอนี่เนี่ยมูลเนี่ยมูลสั้นพ่อนะนี่บอลบอลเคยจับหลอมนี่บอลไหลนี่ลดเพลิงเพลิงอันนี้คือปลาชิปอ่ะมาป้อนแบบไรร้อยคมินเนี่ยนาสควอลบอลโอเคสมเมอร์ซีบอลประมูลร้อยนะพ่อนะ
นี่บอลจับมือรูปเพียบสิโยข้างกระไรบ่าบอลมือสัตว์มามือสมังเวียนลอยหรือเบียไม่ได้บอลไอซัวยังไม่ได้มอโต้นี่สิสังเทไปแจ้งชูนบอลมอโต้นี่คือมาร้อยกิโลซีซังประมาณลิตรบอมปอนเตียงเลยมั้งมาร้อยกิโลซีซังเบลิตรบอมปอนสู้ท่ากำลังมาปอนเซเซไทยมันซีซังติดไหมปองอัดเชื่อซะบอกไอ้เดี๋ยวจะโปรไปให้ปอนเยอะช่องมีคาตันีขนมกันตะลกเวทดักแซ่สับบุญกิโลมาลิตรแต่เยอะช่องจังนี่เย่ทำมาโตได้ปลาหายไอ้เวียซีซังจึงนั่งมันติดยังปะนะบ่าบอมปอนเยอะช่องจังไปแจ้งชูนบอมปอนกายบอมเวียนี่คือไอ้ปลาบานปีเนี่ยนั่งปะนะสำหรับบอมโอนยุ่งแบบไว้บอมโอนเชียยุ่งแบบเตยแต่การยอมมาโตจะปราบนะหรือมูโกยืงเชียแกหาได้สงสารก็ได้หรือมูเชียไปได้ปนกันได้ได้กอดเหมือนตอนกันท่าโอเคเติมแต่การหายจังไอ้สลิมป่ะจังยอมมาโตแต่ปราบตรงเนื้อบอมโอนไอ้ปราบบืนขนมมาร้อยกิโลบอมโอนนะป่ะเชียงมามาร้อยกิโลบอมโอนไอ้ปราบเชียงมาร้อยกิโลปราบอย่าไปประมาณขนมมาเมาบอมปอนบ้านบ้านเชียงมาร้อยกิโลนะบอมปอนนะใบร้อยไก่สับผมมวยเนี่ยบอมปอนบ้าผมเปิดปอนเดล่าเขาให้ปอนนะบ้ามาเมินปีร้อยปอนจะไตรปอนนะมาเมินปีร้อยจะไตรหายบองหน้าบ้ามาเมินปีร้อยจะไตรหายบองตาโอเคบอมปอนเชียร์เซโอเคบุญร้อยเนี่ยเชียงแต่ไม่ต้องบ้าซีบีออปรำผมมวยร้อยห้าไปแจ้งชุนบอมปอนซีบีออปมวยร้อยห้าบองอันมีนะปอนนะบ้าไปแจ้งชุนบอมปอนผมมวยร้อยห้าบองอันมีนี่ปอนตาอันแล้วบอมปอนจับปอนเมื่อบีอัมปอนที่มาปอนนะบ้าบีอัมป่ะประเภทมาปอนปีโดยเซเซบีอัมดุดเบย์แกฮักโกไพร์นะป่ะนะบีอัมป่ะเสร็จมาปอนมาเหมือนใบปอนรั่วกับดอไงสลับปอนสำลักกลมเธอยังจะป่ะนะอ่ะแล้วมาร้อยมาเพย์เนี่ยปอนอ่ะแล้วมาร้อยมาเพย์เนี่ยปอนบองจังประหารจูนบอลปอนมาต่อที่ประเภทมาโตโตชันป่ะนะสมสายกรรมมันติดชันป่ะนะอาเชียร์ไซบองสมใจประเภทมาโตโตสำหรับเนี่ยบองรวมลูกบองห้าสับละหกสับละเจ็ดสับละแปดสับละเก้าสับละประเภทมาโตโต้ทำไมสดยังจะมีการไทม์จูนบอลโอนในบ้านตอนนี้อยากไปปีชน้ำไทม์จูนในพระเลจูนบอลโอนคือเรื่องตบใจหรือโคดอกเปิลมุกนะบอลนะบ้าอันนั้นเนี่ยไปยูจับดำแล้วยูเหมือนแล้วมาแล้วโอนสำลักบอลติ๊กเดียบองหนึ่งยี่ยี่ดำไล่ดำน้องประเภทมาโตโต้สำหรับเนี่ยถ้วยกาหนึ่งเนี่ยโรซี่เมียนตัดเสียบันมุ้ยบันกรุซามุ้ยหรือขัดเป็นเจ็บระคายมุ้ยเนี่ยทเวกาเมียตัดสิมันมุ้ยบันโกซามุ้ยหรือขัดเป็นเจ็บตะไคร้มุ้ยเนี่ยโรซี่เมียตัดสิมันมุ้ยบันโกซามุ้ยมันจำใบมีประโจรุ่มมันจำใบมีเนี่ยตันี้นะบอกนะป่ะมันจำใบมีประโจรุ่มมันจำใบมีเนี่ยตันี้ได้ไอ้กระซ่าจนรอบปีที่ไงแต่ใบไงบ้านในตะบองปอนมีประโจรุ่มนะบอกว่ามีประโจรุ่มเอ็มเอสไอมาปอนดับพรำเอ็มเอสไอตลายจึงปีปอนต่อวานนะไอ้จึงมาปอนต่อวานนะป่ะนะจึงมาปอนต่อวานสำหรับมอเตอร์ตัวกรุบมากรุบโมดกรุบโมเดลหางยึกช่องยึกช่องช่องไปแจกชุดบอลบอลบังตลับมาวิ่งห้าสับหกสับเจ็ดสับแปดสับเก้าสับแต่ปอบอลน้องนะประเภทสัตว์มาปอนนี่ปอบอลบังตลับมาวิ่งประมาณมาร้อยหกมาร้อยเจ็ดมาร้อยแปดมาร้อยเก้าอยู่นะมาลุกในที่กรมตรงปิงนะมาร้อยเจ็ดมาร้อยแปดมาร้อยเก้าประเภทมอเตอร์สัตว์มาปอนนี่ป่ะประเภทมอเตอร์ตำลายมอเตอร์ทุ่มในหางยึกช่องยึกช่องมีการตันนี่อมปีตะไลจับปีตะไลชิงปีปอนลางเต๋อบองปอนบองรวมมาวิ่งขนมจะละแต่ประมาณตาจับปีปีปอนละหดดับบนปอนชิงเต๋อบองปอนไอ้บองจะละมาวิ่งมารอยดับมารอยมาเพย์มารอยซ้ำมารอยใส่บอกนะบ่ามารอยดับมารอยมาเพย์มารอยซ้ำมารอยใส่กาบองรวมรวมมาโตทุ่มเมียนเดียไปจับปีมาชั่งละหดดับบนชั่งกาประประมาณกาประมวยชัดประมวยชัดประมวยมวยชัดแบบเปิลนะพอนะป่ะประเภทมอเตอร์ทมกระดอยมอเตอร์โตโตกระดอยบอมโอนจังปราบราศีว่าการวีไอพีดับเพลียมบานเพลียมไปแจ้งชุนบอมโอนนะพอนะประเภทมอเตอร์ทมมอเตอร์โตทำไมมันตักบอมโอนจังดับเพลียมบานเพลียมบอมโอนมีประโจรวมจับปีปีร้อยห้าสิบล้านหลังเต๋อบุญร้อยประมร้อยประมวยร้อยประเปิลร้อยนะพอนะอายงมอเตอร์จะปราบราประเภทมอเตอร์ทมบอมเมินเชียงบอมโอนเตมินประโจรวมจับปีมาปอนหลังเตอนะพอนะตาบอมโอนจิตที่กระลบยังจิตที่เราบ้านดับมวยมาเมินมาปอนผมบุญด้วยมาเมินมาปอนผมบุญด้วยคอยพอนะมาเมินมาปอนผมบุญด้วยยึกช่ำช่างไปแจ้งชุดบอมโอนท่ามอโต้จัดมาปอนมีพระเลยนี่บอมโอนนะบอมโอนสตับสันตาบอมโอนสตับสันเมื่อปอนสำลังต่างอ่ะเนี่ยกลมตอนจะใช้เมื่อกลมตอนเงาะเงาเมื่อปอนนะมา
ยื่นช่องจังไปแจกชวนบอปอนบอปอนไอ้ทุกกาบองหลวงบานดึกนี่กูร้อนตาประเภทเซ็ตมาปอนนี่บอปอนไอ้บองหลับมาวิ่งบองหลุมลัวมารอยหกมารอยเจ็ดมารอยแปดมารอยเก้าบานในคราวปีเลยบาตำไลปอดเพชรมาโตทุ่มจับปีตำไลเชียงปีปอนเราโหดอับบุญปอนบอปอนบองตุลับมาวิ่งขนมจะละมารอยดับมารอยเพย์มารอยซ้ำมารอยใส่บานในคราวมารอยห้าประเภทมาโตทำไมสุดในห้างประตูด้านจำนำบองโอนบองตลอดมาวิ่งห้าซับหกซับเจ็ดซับแปดซับเก้าซับนะบองนะกล้ามาโรยประเภทมาโตทำไมสุดเยอะเชี่ยวมีการตันนี้อยากไปปีชั่งน้ำสำหรับบันบักสำหรับกะบันตันนี้มีการไทม์ชูดโฮดอปเปิลมุกนะบองนะบาร์เซนเจอบองโอนถ้าอดจังโรงจำเอกสารปีที่ไงแต่ใบที่ไงตีสำหรับบองโอนอมินเนตันนี้อมินประโชรวมบองโอนประกาศสวากรรม VIPบอมโอนดับเพลียมบานเพลียมน้องจะล็อกตายหมดไงเด้อพ่อนะบ่ากาประแต่งมาโตทมแต่งมาโตต้อยงูใจพรำงูใจผงงูมวยใจแบบเปิลมวยใจแบบใบบอกพ่อนะบานในถักน้องหมอป้อนดับพรำหมอป้อนขนมขายดับพรำลาหมอป้อนมวยใจแบบมวยขนมขายดับผงงูลาหมอป้อนมวยใจแบบเปิลขนมขายกาดับแบบเปิลลาบันในทักน้องมร้อยดอลลาร์บอมอุนกาประเชียงมวยเรียลดอลลาร์ที่บอมพูดนะเชียงมวยเรียลดอลลาร์ที่บอมอุนสตาร์ไปใช่ปะเชียงเวียงไปเดาบอมอุนโยไอกระซามอ่ะนะบอมอุนท่าโอเคบอมขย่มสตาร์บอมไอไลน์นี่เย็บเซิงดาวไปบอมติงเย็บซังยึกขย่มมีนกากรุบเนื้อเอาไว้เดาบอมอุนหมอบติงในห้างยึกขย่มเชียงเวียงบอมอุนยลจระลำหรือมวยกับบอมอุนจังดังปีปอเดามีนนาเดาบอมอุนสตาร์มันใส่บ้านยังยมชี้เยี่ยมนี่เยกาไลจูนบองโอนเตียงปัจจัยกระเตเตียงมูลฐานเตียงต่ำไรปิดกระต่ำดอกนะพ่อนะอะไรยังยมจ้องประหารจูนบองโอนเหมือนตอนที่สำหรับบองโอนเตรียมกาประเภทอัดดุกต่ำไรมาปอนเชียงอัดดุกต่ำไรเชียงปีปอนประเภทฮะเลยนะบองพ่อนะตาอะไรยังยมทุกการไลจูนบองโอนแต่มาดอกนะพ่อนะประเภทมาโตนี่คือประเภทมาโตปราศขมายให้ป่ะจัดมาปอนนี่บองโอนไอซูมาครั้งยังยมช่วยตะไลประมาณตาบักซาไปแช่ซันนี่พอนะไปตะไลประมาณตาจับรามโชว์แล้วพอนะสัตว์มาปอนนี่นะปองพอนะไปประเภทมาโตกระเรบบุญแต่อัดตอนปลาแต่ปลาสกมายไฮอัมสลาตะไลปีปอนครับต่อมามาโตบองอ๋อบ่าออกคนนะพอนะบ่าออกคนนะอัมสลาตะไลเบียปีปอนปีปอนครับไปปอนสตาร์สัตว์มาปอนนี่ตะไลเบียประมาณบ่าวอ้นตาเจงรัตพอลเลยพอนะบ่าเจงรัตพอลเลยพอนสัตว์มาปอนนี่คือจังแจชุนบองปอนนะชนำโซดาประมุ่ยประเภทอาเอมุกร้อยประเภทปราบิกมีการแต่เนื้อชุนบองปอนอยากไปปีชนำตลอดมาตัวพระเลยนี่แต่สากลติงไม่ไปยังยึกยมยึกยมจังไปแจชุนปอนนะตำไรบวมมาเบิ้ลปีเลยบองปอนมาเต้นยึกยมมีการโจ้ตำไรปีแซชุนบองปอนเฮ้ยไทม์บันบอบอเฮ้ยโดเปรมสันไทม์คือตบไตหรือโคตรปอนมุกนะพอนะเสร็จมาป้อนนี่ทำไรมันเหมือนปีเลยเหมือนในนาทีเท่าเหมือนปีเลยประเภทมอโต้แต่มีพระเลยเฮ้ยมอโต้แต่ติ้งทั้งไม่ปีหางเยอะชมมาเหมือนแบบใบป้อนประดามร้อยเต้ยลอยเต้ยบอมป้อนป่ะลอยเต้ยบอมป้อนนะเยอะชมช่างไปแจกชุนบอมป้อนแต่ตอนที่ป่ะบอมป้อนเป็นชัดเดิมมาบนเสร็จมาป้อนนี่บอมป้อนไอ้มาเมื่อเลยสั้นในไงใส่หรือไงใส่ขันใส่ยึกย่อมรองจำบอมโอนโจมมือกาลมือมอโต้ตัวแต่มันองบอมโอนไอ้มอดอปแช่มือบอมโอนไอ้ยอมมาแล้วชี้ไอ้ชี้สะมือบอมโอนไอ้นั่งวิพีต่ำไรต่างออกนี่บอมโอนกุมจอนตีได้ไล่มอโต้เสร็จมาป้อนนี่มัวเทียดยึกย่อมไปแช่ชุดบอมโอนแต่มันองมาโซนดาวผมเปิลนะพนะอันนี้ชินำทมเกียงนี่บอลมาแช่จังปีเครื่องจำลองตาบางเพลย์ส่งเพลย์ต่างออกนี่ดันจิโก้บางเพลย์ส่งเพลย์บางจิโก้ป้าเซ็ตมาป้อนนี่มีมวยมีปลาเล็กมวยมวยจะอัดปลาเล็กบางคนปิ้งชัดดำไปดับดับเพลย์ส่งเพลย์ก่อนลำเพลย์ขานุลอยเจ็บบอลป้าส่งส่งแบบไพ่แต่หลายชื่อชื่อปีป้อนต่อมาเนาะนะบางเพลย์นี่ส่งเพลย์นี่บางเพลย์เพลิงสมเพลิงบักเชี่ยสัญญามวยจังปราบราร้องจำบอมโอนมามือการไล่ร้องจำบอมโอนมามือสั้น
รมจำบอบอุ่นมอตุสนาในห้างมอตุดันจำดำห้างยึดช่องมีลุ่นเจริญสดในมีกสิบากรรมบองรบลุกกรุบมากรุบหมดกรุบหมดเดลมาเช่แอร์ซิกเนื้อเทียต่อมาเช่แอร์ซิกเนื้อบูนเนื้อบูนจันนะมาเช่เช่ตังบูนจำลองต่อมาเช่ตังบูนจำลองบอบอุ่นเป็นจันยึดช่องมาเช่มอตุบูนเครื่องบอบอุ่นนะมาเช่ตังแอร์ซิกมาเช่ตังเซ็ตบอบอุ่นนะพอนะบ่าบ่าใช่ทางแอร์ซิกลอยได้บอบอุ่นลอยได้บอบบอบอุ่นลอยช่วยเสียบอยู่อยู่เนี่ยมุ่นบอบอุ่นนะช่วยเสียช่วยไล่ช่วยเสียบเนี่ยมุ่นเนี่ยบอบอุ่นไปแจกชุนบอบอุ่นนะบ่าเพชรมาโตนี่แดงกระพงเดี๋ยวไปแช่นี่บอบอุ่นนะบ่ากระพงเดี๋ยวไปแช่นี่จ้องไปแจกชุนบอบอุ่นนะบ่าเพชรมาโตแต่ไล่ชิ้นมาเมื่อแต่ไล่แบบปรามปอนชิ้นแบบมวยปอนชิ้นแบบเปิดปอนชิ้นแบบใบปอนชิ้นคือทำไล่บอบอุ่นปอนถล่มมูดมรวมเอาไว้คือมาร้อยหกมาร้อยเจ็ดมาร้อยแปดมาร้อยเก้าคราวปีรอยนะบอกว่านะมีประโจรวมจับปีบองปอนเชียร์ลาเตอร์บองปอนอาชีพการบองรูบานให้บอกนะบ่าประเภทมันโตอัดสั่งบองปอนเตรียมการดักเพลียมบานเพลียมปราบปราศิวากรรม VIP คือขนมจะล่อหาซับหกซับเจ็ดซับแปดซับเก้าซับโยมันโตปราบปราบานคือบองปอนไปแจกชุนบองปอนนะเนี่ยดาวอดมินเนี่ยดันเนียเนี่ยดาวอดมินว่าโจรวมประบองโอนครัวนะรองจำเอ็กซ่าปีทีไงแต่ไปทีไงนะพนักบ้าโกนปล้อนเนี่ยสไลด์บ้าสู้ไอ้บอลส่งสบายพิจารณาชุดบอลบอลประเภทมอตโต้ดริมกระไรประเภทมอตโต้ทมครบมากครบบนในห้างมอตโต้ดันจำนับตำไลประเภทมอตโต้อัดซังจับไปปีปอนจีนลานเต๋อบองโอนบองรวมรวมมาวิ่งหาซับหกซับเจ็ดซับแปดซับเก้าซับจับไปตำไลเชียงปีปอนลานเต๋อแล้วโคดบุญปอนนั่นแหละบองโอนบองรวมรวมมาวิ่งมาร้อยดับมาร้อยมาเพย์มาร้อยซ้ำมาร้อยแซ่ตำไลจับไปปรามปอนลางเตอร์เราโคตรเอาเชี่ยวมาเมื่อปอบอลไอ้ปองหลุดรวมมาวิ่งปอบอลนะไอ้ปองหลุดรวมมาวิ่งมาร้อยหกมาร้อยเจ็ดมาร้อยแปดนะปอบอลนะรัวไอ้กระซ่าจับปัวปอบอลเจนเนอโรซี่กระดอยเนี่ยเพื่อการกระดอยเอาดอกมิ้นประจำโดนจับปีมาร้อยห้าสับดลาลางเตอร์นะปอบอลนะจับปีมาร้อยห้าสับดลาลางเตอร์ปอบอลยึดชมช่วยการไปแชร์ชุดปอบอลนะมาสักสักดับมาโตไปแชร์บอลเป็นจัดดับมาโตนะทุนโซดาโซดาปะนี่บอลไปแจกชุดบอลบอลมอโต้สำหรับบอลบอลปุกมาเตรียมการโยมมอโต้ตั้งโต้ตั้งทุ่มโยต์ปราบปราบบอลบอลนะบ่าเยอะช่องมีนไปสารเพียบในการไล่ชุดบอลบอลต่างอ้อดำไปเอาบอลบอลชี้เรียบปีบอลมีนเตรียมการติงโยมมอโต้โยมบังลัวเตรียมการติงจะเลยสดเตรียมการมาเมื่อเลยสั้นเตรียมการมาโลเลยสั้นเยอะช่องมีการตัดเนื้อทอดใจชุดบอลบอลจำเตยจำพวกมอโต้ทุ่มจับไปทำลายเชียงปีบอลลางเตยบองโอนบองหลบลัวปีปอนเชียงลางเตอร์ดอกโคดับบุญปอนดอลลาร์บองหลบลัวมาวิ่งมาร้อยดับมาร้อยมาเพย์มาร้อยซ้ำมาร้อยแซ่ดับไปยุ้ยแอร์ตะไลมาเบิร์ดสตาร์ต่อวานนะพ่อเนี่ยจังเตยติงมวยคือเรื่องบ้าออกก้นกับล็อกกับไล่ออกก้นกับล็อกกับไล่ออกก้นมันแพ้ต่างออกเนี่ยโจมือการไล่ต่างออกเนี่ยประเภทมันโตโต้สำหรับบองโอนปุ๊บไม่อดมินประโจรวมซะฮือมวยกับบองโอนอดมินนะตอนนี้บอบโอนรองจำเอกสารปีไงแต่ใบไงบอกนะสตับช่วงมาใช่ปะปีไงแต่ใบไงสำหรับออดมินเนี่ยตอนนี้ออดมินประโจรวมซะออดมินกะเซ็นซะนะบอกนะรองจำเอกสารปีไงแต่ใบไงสำหรับบอบโอนมินประโจรวมรายการสวากรรม VIP เตียงมาโตทมเตียงมาโตโต้ตักเลียมบาดเลียมน้องจนล็อกแต่พีเมาเองนะบอกนะบ่าเยื่อช่องไปแจกชุนบอบโอนคือบองรวมรวมมาไว้ประเภทมาโตโต้ห้าซับหกซับเจ็ดซับแปดซับเก้าซับอยากไปกับการบองรวมมีนอยากไปตามไปมองมาชั้นน้ำปีชั้นน้ำใบชั้นน้ำบุญชั้นน้ำการประมูลใจประมูลใจประมูลมูลใจประเบลมูลใจประเบลมันแม่มาโตทมแต่ไรเชื่อมาเบิ้ลการประทลายพอนะป่ะไปแจกชนบอบอลมันแม่มาโตทมการประทลายบอบอลการประมูลใจประมูลใจประมูลมูลใจประเบลมูลใจประเบลพอนะป่ะโอเคบอบอลส่วนตาเมาแต่ตัวเอกซ่าเราบอบอลจับไปมองประมาณจับมองประมาณจับไปมองประเบลพลัดเราโคตรเราบอบอลประเบลอย่างนี้นะพอนะจับปีมองแบบเปิดเปิดเราโหดมองแบบเปิดอะไรอย่างเงี้ยยกชมมีนจ่าทวีการใส่อัดติดก็ยกชมทวีการโดยนี้นะพ่อนะบ้าสัตว์ผมงูเลยฮะสัตว์ผมงูเลยฮะมีนบอลสัตว์ผมงูเลยฮะมีนนะพ่อนะตาดาวตะมือสัตว์ผมงูเลยฮะสัตว์ผมงูเลยฮะนี่กำไรบ่าวเวียคือเชียงปรามพรต่อวานะพ่อนะบัวบอยไปตองนี่บอลตายกชมจ้องไปแจ้ชุนบอลบอลมาต่อที่สำหรับเยาว์ดานจำนับยกชมมีการลุชุนบอลบอลอย่างคุณภาพลุชุนบอลบอลดังตำไรตำเต๋อลุ่ชุนบอบโอนอัมปีปันตนิดสำหรับบอบโอนต่างออกนี้อยากไปปีชั้นมาชั้นกันละนะบอบโอนนะบ้าต่อบอบโอนจิตติกรบนั่งจิตติระบ้านอ่ะแล้วบอบโอนช่วยไล่ช่วยเสียมเนี่ยมุ่นเนี่ยมุ่นนะพ่อนะ
อะไรมาผมเปิลสามสปรัมเนี่ยตีเย่ห้ามมาโจดานจับนับเนื้อแต่มีการไล่นะบอกว่านะป่ะเนื้อแต่มีการไล่บังไฮรูปเพียบอย่างสล็อตสังห้าสำหรับบอลอุตรการโยมาโตโต้เป็นจัดมาโตโต้โยมาโตโต้บอลอุตเป็นจัดมาโตทมโยมาโตทมบอลอุตเป็นจัดอ่ะมาเมินเชียงโยมาเมินเชียงบอลอุตรการปีบอลเชียงโยปีบอลเชียงบอลอุตจองบ้านโมเดลจองบ้านเนื้อมดจองบ้านมอเตอร์ได้ตำเนบจองบ้านมอเตอร์ได้กับปุ้งแต่ปอนสมัยนะปอนนะบ่าบอกปอนไอโจลไอโจเซียนในห้างมอเตอร์ดันจำนำเป็นจัดนำมอเตอร์นะเขาบอกพอดกับบอกปอนไอตัวตัวบ้านจำนำใจดังอัมพีห้างยึกชมห้างยึกชมหนึ่งชี้ยิ้มรถมอเตอร์นะได้ตำเนบตำเนบหายบ้องตำรูมาวิ่งกาประทีปซัมรุมสำหรับบอกปอนไอมิลลัตเพียบบ้องตีปีชี้ยิ้มรถมันเอามอเตอร์ได้มีคุณเพียบสำหรับบอกปอนเป็นจัดนะปอนนะนี่ปอนมอเตอร์กับปุ้งเดบแช่ดูดีปะนะกับปุ้งเดบแช่บ้ายี่ห้อด้านจำนับบ้างนะลวดในติกรงลงไปนะปะนะลวดในติกรงลงไปเป็นมาชัวรองก่อนกระดมลวดในติกรงลงไปมาชัวรองก่อนกระดมปะปอบโอนมาตามเพลย์มันนี่วงจ่อตามไซส์ใจฮาร์ดไซส์สปีชวนนะปะนะรวมลงสต็อปปรามสต็อปปอมโอนเคยพลายี่ห้อด้านจำนับในทางช่วยในบาบอมปนมาตามวอดมหามันตรีบอมปนหัวสต็อปวอดมันละวอดมหามันตรีมาร้อยดับไหมบอมปนเคยพระมาโตยี่ห้อดันจำนับในคางสนามไหนนะพอนะป่ะเยอะช่องจ้องไปแจ้งชุดบอมปนนะเนี่ยได้ตรีกาบองรวมมันจำไม่มีประโจรวมมันจำไม่มีเนี่ยตอนนี้ร้องจำไอ้ซาปีที่ไงจะไปที่ไงบอมปนนะร้องจำไอ้ซาปีที่ไงจะไปที่ไงเนี่ยได้มีประจองโจรวมจำหนักเพลียมโยเพลียมบองโอนกรวนใต้มีประโจรวมจับปีปีเลยหาสัปดาห์ลางตื้อปูนร้อยปรำร้อยปมวยร้อยดักเพลียมปานเพลียมนะบองยึกช่ำในการตันนี้ชุดบองโอนอย่างกุลเพียบอย่างตำไรปัจจุบันอย่างปันตันนี้ชุดบองโอนตรมเตยจับเรานะพนะตาบองโอนจิตติกรบเนื่องจิตติระบาลยึกช่ำเกิดทางบองโอนมีการควบคุมในห้างมอเตอร์ดันจับนับยึกช่ำหนึ่งเชียร์เยี่ยมรอมอเตอร์ได้มีกุลเพียบปูปูหายบองโอนโยนปลาปลามีนอัตตะปัญญาสำหรับชีวประโชบายนะบอกมานะป่ะนี่บอลป่ะการะบาเพลิงเพลิงจังหรอสลอสังหาแต่บ้างอะไรยังชมเธอการไปแช่แอซิ่งเอาบอลบนมือแต่บ้างตาบอลบอลนะกำมันแบกมวยแบกมวยบอลนะป่ะกำมันแบกมวยแบกมวยนะโอ้กำมันจราเนี่ยบอลเสร็จมาป้อนมาป้อนได้สุขสบายป่ะเสร็จมาป้อนเสร็จมาป้อนมีพระเลยนี่ทำไรบ่าวีเนี่ยป้อนนะป่ะผมกระไรบ่าวบัวนี่ทำไรมาเมื่อปีเลยป่ะเสร็จมาป้อนปัดอัตอมมีพระเลยโซนอัปเปิลมาเมื่อปีบัวเลยนะป้อนนะป่ะเสร็จมาบุยได้ฮะทำไรเชื่อประมาณป้อนต่อมานะว่าเอาไอ้เส้นทำไรมาป้อนปีเลยเสร็จมาป้อนลุกไปเดินกายโซนอัปเปิลอดมีเนี่ยป้อนมีแต่ปีเลยฮะนะป้อนนะป่ะพี่ใส่โซนอัปเปิลทำไรเชื่อใบป้อนต่อมากาบาสกีสัตว์วอนป่ะกาบิสกีสัตว์วอนบอลมีนะป่ะนะโอเคกาบิสสัตว์วอนกาบิสกีสัตว์มาปอนนั่งให้ปอนนี่ปอนจะบันทึกในตะไลเบลวิ่งมันมาเมินปีโปรยนะป่ะนะปองสมมือหะเลยตามือหะเลยปอนนะปอนสำลังหะเลยปอนบานเคยยังปอนหะเลยปอนบานเคยได้ปอนนะหะเลยแบบให้ปอนเล่นแต่พอบอลบอมไปนะพ่อนะป่ะฮะเลยป่ะลอยมันแตนบอมบนแอร์เซ็กกรอกปอกระห้องโซนดับนะพ่อนะตับไหลเบลวีจิ้มปรำปอนต่อมาเสร็จประมวยแล้วฮะตับไหลจิ้มปรำปอนต่อมาป่ะซีบีออโซนดับผมใบอันมีนี่พ่อนะป่ะบีอัมดับเดอะเวโซนดับผมมวยป่ะบีอัมดับBMW và BMW นี่คือโซนดับเบย์แต่ไหลมาเมินแบบไปร้อยนะพ่อนะเปลืองตรูเจ็บป่ะเปลืองตรูเจ็บป่ะทำใจก็พอนะเปลืองตรูเจ็บป่ะบอกสมมือไอเซนเตอร์ติ๊กป่ะต่ออะไรช่วยมือไอเซนเตอร์ติ๊กนะพ่อนะต่อโอเคอะไรบอกโอเคเนี่ยไปยูจานเตยจานเตยบนเชียงปีร้อยเนี่ยพ่อนะป่ะปีร้อยห้าสมุยเนี่ยจิมมูแต่หน้าพิบเราบอกห้างยืมชมเหมือนแต่บอกโอนมาดองการคอนโทรลแต่บอกโอนเป็นจัดหนึ่งจำพวกการไล่เราบอกห้างยืมชมยึกชมสังคมดาบอมอุ่นหนึ่งปิงจัดบนต่อเตียนรอการไล่บอกสั้นจากขมิ้นบอมอุ่นเตะการไล่แต่บอกหางยึกชมบอกให้จะมันมีเนี่ยความโตรใช่ปะนะบ้ายึกชมจ้องไปแจ้งชุดบอมอุ่นแดงต่ำไหลแดงกุนเพียมมาโต
ตียงกาบันตะนีชูนบองโอนคือตะนีเลือเอาไว้แต่บองโอนเจ็ดสไตบองโอนนะตะนีเลือเอาไว้แต่เจ็ดสไตเอาไว้แต่ปฏิกรมูลหายได้ก็ยืนยันเจ็ดสไตนั่นปฏิกรยึดจอมมีกาตะนีชูนบองโอนมันท่ามาโตทุ่มมันท่ามาโตตุยบองโอนประเภทมาโตทุ่มยึดจอมมีกาตะนีชูนบองโอนอยากไปปีชั่งประเภทมาโตแต่อดมีตอนมีพลาเลยประเภทมาโตทำไมมีกาตะนีชูนบองโอนอยากเป็นป่ะปีชั่งโดยนี้นะป่ะนะป่ะประเภทมาโตตัวยึดช่องป่ะอัดเรื่องอังการเงี้ยอัดเรื่องอังการมุกระบอบระบอบบอมโอนดิเอาแต่บอมโอนมีมุกระบอบทำใจป่ะบอมโอนเจเนะลุกโดลุกใบลุกสมล้อลุกกระดิ่งลุกกาแฟป่ะลุกบังแอมลุกกระดาษเชื้อลุกไตรลุกไซลุกบังแอมลุกคาแอลนะบอมนะป่ะบอมโอนลุกโดมุกระบอบเชื่อประจำไงปันในทางการลุกโดระบอบบอมโอนเนะลุกออนไลน์ทุ่มกระไรตัวกระไรเนะรถพาสแอปป่ะกังไปป่ะร้านตาสีไอ้ทัวร์กาบองรู้จมูกห้างเยอะชมบานนะบอกนะป่ะบองโอนอามินประมาคมาเซนกบานได้ควรจะลงจำเอกซาปีที่ไงต่อไปที่ไงสำหรับบองโอนมินประโจรวมอดปัญหาจองประสบการณ์ VIP มินประพีโจรวมจับปีเลยฮะปูนร้อยปรำร้อยแบบมวยด้วยดับเพลียมบานเพลียมน้องจะล็อกแต่เหมือนไงเยอะชมมีการตัดเนื้อชูบองโอนตรำไรจับพวกบองโอนทัวร์กาไว้การเอกซาไปมุกอัตตาสิบันมุ้ยบันโกซามุ้ยนั่งหลีกขัดไปเจาะพระคายมวยบอกบอลนะป่ะไปเจาะบอลบอลป่ะเนี่ยทัวร์กาทัวร์กาไอ้คลาบบอลบอลนะป่ะเนี่ยทัวร์กาจ้องไปเจาะชุดบอลบอลนะเนี่ยทัวร์กาบอลบอลเจี๊ยบซ้อนซบบอลบอลชี้แนวนะไหมบอลบอลจีกรรมกองกรรมการนี้บอลบอลจีกรมหุ่นครูบังเดียนบริตีเอ็นไปอ่ำบอลบอลไอ้ทัวร์กาบ้องรู้ชุดมวยแห้งยึดช่องบานดุกนี่กรอนแบบนี้แต่เห็นบานมวยบานกรูซามวยหลีกขัดไปเจาะพระคายมวยบันตอนหลีกขัดไปเจาะพระคายมวยบอลนะป่ะลอยเหมือนแดนบอลนะป่ะลอยเหมือนแดนตาโอเคบรรทอนในการไลน์บรรทอนที่นั่นนะยึดช่องจ้องไปแจ้งชูนบองโอนท่าประเภทมันโตโต้บองโอนในการปราบปรามเสวนากรรม VIP บองโอนครอนแต่มีประโจรวมจับปีปีโดยห้าสัปดาห์หลังตื้อรอโฮดับบุญร้อยปรำร้อยประมวยร้อยประมวยร้อยดับเพลียมบานเพลียมแต่มาดองป่ะไปแจ้งชูนบองโอนดับไปบ้านเนี่ยโรซีมีเอกสารปีมกเนี่ยทัวร์การมีเอกสารปีมกนั่นนะเนี่ยโรซี่มีอัตฉิมบันมุ้ยบันครูซามุ้ยเนี่ยทัวร์การมีเอกสารอัตฉิมบันมุ้ยบันครูซามุ้ยนะตาบอกช่วยแชร์มาเนี่ยมุ้ยเนี่ยมุ้ยนั่นนะป่ะช่วยแชร์มาเนี่ยมุ้ยเนี่ยมุ้ยสั้นบอกนะช่วยแชร์มาเนี่ยมุ้ยเนี่ยมุ้ยประเภทมันโตโต้บองโอนไอ้บองบองจ้องไปแชร์ชวนบองโอนป่ะสั้นจะมันโตโต้บองโอนบองรวมมาไว้50 60 70 80 90ประเภทมอเตอร์ทมจับไปตำไลเชียง2000ล้านเตอร์รหูด14000ดอลลาร์บ่าวๆบ้องรวมรวมมาវិញយើងខ្ញុំមានការថែមបានបបោថែមនៅតាក់ស៊ីថែមនៅកាគ្រីជូនបងប្អូនថែមអីថែមផ្លាក់លេខក្នុងចន្លោះ110 120 130 140បងប្អូនណាស្ដាប់ឲ្យបានទី2ចាប់ពីតម្លៃ5000ជាងឡើងទៅបងប្អូនបងរនោះមកវិញ106 107 108 109បាននៃតាអាសិតប្រព័ន្ធនេះអេសិចនេះក៏បងប្អូនបងរំលោះមកវិញ106 107 108 109ណាបងប្អូនណាបាទរយៈពេលនៃការបងរំលោះមានរយៈពេលពី1ឆ្នាំរហូតដល់4ឆ្នាំការប្រាក់ 1.5 1.6 1.7 បាននៃថាមួយខែ 1.5 មួយខែ15ដុល្លារក្នុងមួយខែ 1.6 មួយខែ 1,000 ដុល្លារ16ដុល្លារក្នុងមួយខែ 1.7 1000ដុល្លារចាក្នុងមួយខែ 1.7 17ដុល្លារបានន័យថាមួយរៀល100ចាជាងមួយរៀលដុល្លារណាបងប្អូនណាបាទយើងខ្ញុំមានការទទួលឯកសារពីបងប្អូនចាប់ពីម៉ោង7ព្រឹករហូតដល់ម៉ោង7ល្ងាចបងប្អូនដែលអត់មានឯកសារដែលយើងខ្ញុំកំពុងតែធ្វើការ live នេះបងប្អូនអាចឆាតចូលពេកឬមកបងប្អូនចាំយីហោដានចំណាប់បាទបងប្អូនអាចតំណាក់តំណងមកហាងម៉ូតូដានចំណាប់បងប្អូនគាត់តែ call ទូរស័ព្ទមកបងប្អូនអាចឆាតចូលពេកមកយើងខ្ញុំនឹងធ្វើការឆ្លើយតបជូនបងប្អូនតាមរយៈពេកវិញបងប្អូនគាត់តែសួរបងប្អូនមិនចាំបាច់ទិញក៏បានដែរបងប្អូនចង់ដឹងពីព័ត៌មានពាក់ព័ន្ធម៉ូតូយ៉ាងមហា Honda Kawasaki បងប្អូនសួរមកយើងខ្ញុំជាអ្នកលក់ដូរមិនរើសអើងបងប្អូនទេយើងខ្ញុំក៏មានសាច់មានឈាមដូចបងប្អូនដែរ
รัวบ่าวๆจังสู่ព័ត៌មានសិតសឹងតែបងប្អូនទិញហើយគ្រាន់តែបងប្អូនលួយមិនគ្រប់បងប្អូនចង់សួរមើលលេខសិនអូខេយើងខ្ញុំអត់បញ្ហាណាបងណាឥឡូវអ្នកខមមិនសូមអធិស្ឋានអ្នកខមមិនច្រើនណាបងអត់បានឆ្លើយបងណាសូមមើលអាសង់មួយទឹកបាទអាសង់មួយទឹកមានណាបងណានៅខាងកាមុកណាបងណាសូមមើលកាវ៉ាសាគីចិត្ត X Center កាវ៉ាសាគីចិត្ត X Center កាវ៉ាសាគីចិត្ត X Center បងអូនចំណាយ Initial សិត1000ណាបងណាបាទសិត900នេះបងណាអូខេសិត900នេះបងសិត900នេះគឺហាក់សិត900ប្រឡាយជាង8000តវ៉ាណាបងណាសិត1000ណា10000កាប្រហែលបាទជំរាបជូនបង10000កាអត់ចេញបងណាបងនេះដាក់10000កាប្រហែលបង R15 បាទកំឡោះពោសាត់ R15 មាន2000ក្រាស់1000ជាងណាបងណា X Center តម្លៃប្រហែលបាទនេះបងអូន X Center តម្លៃជាង2000តវ៉ាណាបងណាជាង2000តវ៉ានេះបងថ្មីសុទ្ធតែម្ដងបងប្អូនចង់សួរជាព័ត៌មានណាមួយប្រភពព័ត៌មានលក្ខខណ្ឌដែលបងប្អូនអត់មានបងប្អូនមានតាក់សញ្ញាបានបងប្អូនមានបានកូសាបងប្អូនអត់មានលិខិតបច្ចៈប្រខែបងប្អូនអត់មានលិខិតសម្បត្តិកំណត់បងប្អូនណាបច្ចៈជូនបងប្អូនបងប្អូនអាចឆាតមកក្នុងភេកផ្ទាល់តែម្ដងណាបងណាអាចឆាតអឹមស្លាស់ប្រហែលបាទអឹមស្លាស់ចង់ជំរាបជូនបងថាឥឡូវមើលមកជួតែម្ដងណាបងណាតោះចាប់ដើមរាវវ៉ាន់កូនចៅបងប្អូននេះបងប្អូនអឹមស្លាស់មានមកជួតែម្ដងណាបងណាបាទមានមកជួតែម្ដងអឹមស្លាស់លយមែនតែនណាបងណាបាទអឹមស្លាស់លយមែនតែនបាទ Air 1បាទ Air 1មានណាបងណា Air 1មាន Air 1អូខេមិញនឹងស្អាតស្អាតព្រោះស្អាតតោះបងប្អូនណាមើលអឹមស្លាស់អឹមស្លាស់មាន2000ស្ដើងបាទមាន2000ស្ដើងមាន2000ក្រាស់ណាបងណាបាទបងប្អូនចង់មើល Air 1នេះបងប្អូន Air 1ណាបងណានេះបងប្អូន Air 1នេះគឺឆ្នាំ07តម្លៃវាជាង5000តវ៉ាណាបងណាជាង5000តវ៉ាឌូកាទីបាទឌូកាទី Monster ក៏មានឌូកាទី Hyper Montat ក៏មាននេះបងប្អូនឌូកាទី Hyper Montat នេះបងប្អូនអា Street Fighter ពណ៌លឿងណាបងណា014នេះបងប្អូនឌូកាទីមួយទៀតឌូកាទី Hyper Montat បាទថ្លៃជាង5000 XR230 មានណាបងណាថ្លៃជាង3000សិត900បង1ខែប្រហែលបាទសិត900បងប្អូនអាចបងប្អូនចង់បង200ក៏បានតែតម្រូវការគឺបង1ខែ160 170 180អញ្ចឹងបងណាសិត900តោះបងប្អូនជាទីគោរពនិងជាទីរាប់អានយើងខ្ញុំចង់បរិយាយជូនបងប្អូនបន្តទៀតសម្រាប់ម៉ូតូហាងយើងខ្ញុំគ្រប់ម៉ាកគ្រប់ម៉ូតគ្រប់ម៉ូដែលប្រភេទម៉ូតូធំយើងខ្ញុំមានការថែមជូនបានបើបងប្អូនជូនបងប្អូនអត់ផ្លាក់លេខយើងខ្ញុំថែមជូននៅផ្លាក់លេខជូនបងប្អូនថែមជូនគ្រឿងតុបតែងរហូតដល់7មុខទី1ទី2ថែមជូននៅបណ្ឌនីរយៈពេល2ឆ្នាំជូនបងប្អូនបងប្អូនយកទៅប្រើប្រាស់ហើយថ្ងៃណាបងប្អូនចង់លក់ត្រឡប់មកវិញយើងខ្ញុំមានការទិញពីបងប្អូនត្រឡប់មកវិញតាមហាងឆេងជាក់ស្ដែងតាមតម្លៃទីផ្សារណាបងប្អូនណាបាទបន្តទៀតយើងខ្ញុំចង់បញ្ជាក់ជូនបងប្អូនថាយើងខ្ញុំលក់ឲ្យជូនបងប្អូនលក់ទាំងទំនុកចិត្តលក់ទាំងការទទួលខុសត្រូវលក់ទាំងគុណភាពណាបងប្អូនណាបាទឥឡូវអ្នកវិយូឌុក250បាទតម្លៃប្រហែលបាទឌុក250តម្លៃរបស់វាមាន250នេះបងប្អូនមើលរូបភាពតែម្ដងណាបងណាបាទឌុក250នេះតម្លៃរបស់វាគឺប្រហែលបងប្អូនចាប់អារម្មណ៍មើលទាំងអស់គ្នាបងណានេះឌុក250មាន015នេះបងប្អូនបាទ016តម្លៃវាជាង2000តបាទបានតែក្រោម3000ត្រួតតម្លៃយើងខ្ញុំកំពុងធ្វើការឡាយក៏ដោយរាល់តម្លៃដែលយើងខ្ញុំកំពុងដាក់ក៏ដោយបងប្អូនអាចធ្វើការចរចាគ្នាបានណាបងប្អូនណាអាចធ្វើការចរចាគ្នាបានយើងខ្ញុំមិនដាច់ណាច់តែតម្លៃប៉ុណ្ណឹងត្រូវតែលក់ប៉ុណ្ណឹងឬមួយក៏អត់ចុះទេបងប្អូនណាបាទរាល់ការធ្វើការលក់ដូរតែងតែមានការចរចាគ្នាបានមានការគេហៅថាចរចាគ្នាបានណាបងប្អូនណាបាទអូខេឌូកាទីតម្លៃប្រហែលឌូកាទី Monster តម្លៃមាន4000ជាង5000ជាងឌូកាទី Aerox បាទ Aerox តម្លៃវាជាង2000ប្រភេទម៉ូតូប្រតិកជាង2000ស្ដើងប្រភេទម៉ូតូប្រើសុកអត់តាន់ប្រើសុកខ្មែរ3សុតតម្លៃវាជាង2000ក្រាស់ហ្នឹងបងណាចុះម៉ូតូមានស្លាកលេខបងមើលមកតោះបងប្អូនជាទីគោរពនិងជាទីរាប់អានខណៈនេះយើងខ្ញុំសូមបញ្ចប់ការ live ត្រឹមប៉ុណ្ណេះហើយអូខេអធិស្ឋានដោយសារ internet បន្តិចទៀតវាមានបញ្ហាណាបងណាជួបមុខលោកម្ចាស់ហាសូមថ្លែងអរគុណបងប្អូនយ៉ាងជ្រាលជ្រៅដែលចំណាយពេលវេលាដែលចូលមានតម្លៃចូលមើលការ live XR តម្លៃប្រហែលបាទ XR បងអូនសម្លាញ់នេះចាប់មើលរូបភាពណោះណាមានតម្លៃ2000ជាង3000ជាងរហូតដល់4000ជាងណាបងណាបាទចុះម៉ូតូមានស្លាកលេខពេលទិញកាត់ឈ្មោះបានអត់អូខេល្អមកសម្រាប់ម៉ូតូមានផ្លាកលេខបើសិនជាយើងខ្ញុំស្គាល់ម្ចាស់យើងខ្ញុំកាត់ឈ្មោះឲ្យបងប្អូនហៅគាត់មកកាត់ឈ្មោះបងប្អូនហ្វ្រីណាបងណា Air 6តម្លៃជាង5000តវ៉ាណាបងណាជាង5000តវ៉ាចុះម៉ូតូមានផ្លាកលេខសំណួរល្អបាទ Mantheng បាទ Air 6តម្លៃជាង5000តវ៉ាណាទីតាំងបងនៅទីក្រុងភ្នំពេញមកចូលរោងកុនកេរីរោងណាបងណាទីតាំងបងទីក្រុងភ្នំពេញ
จอมอโตมีพลาเล็กบาสันนิกัดชมบานอัดบาสันเจมอโตนั่งยืนชมเมียตะเยี่ยมันจัดดามยืนชมหากรมกัดชมฟรีอัปโอนแต่มันนองนะพอนะบาปแจชุนบอลปนยมจนนั่งไอแอตหลายประมาณบาไอแอตมีแต่หลายใบปอนเชี่ยบุญปอนสตาร์นะพอนะเนี่ยเรียงเนี่ยเรียงจรอบานอัดบาผู้สาบาผู้สาอัดมีนะพอนะบาตาปอมโอนจิตติกรบยังจิตติรบานอคุณนาการโจมือการไล่ระบายหางช่วงออกุนนาการดอลการตรอมโตจะพูหางโตได้จำนำยึกช่องสมชูมกอลุงจ่าหางสมแทนมากุนบองพระองค์อย่างเชี่ยวเชยได้จำนายเปเปลี่ยจับตั้งปีไล่ตั้งปีเนตีดำบงดอนเนตีจงกระไรออกุนชุนปอบองพระองค์ต้องออกนี่ปุกไม่มดประยมมดต้องออกนี่ไอดอลต้องออกนี่ได้โจมือการไล่ระบายหางมาโตอย่างได้จำนำได้ความโตนั่งปิงจัดจมพวกการไล่บ่อหางยืมบองโอนลุกโดเอาไว้กับบ้านไหนเป็นนาบองโอนลุกโดไอ้บองโอนไอ้ปรับมายืมช่องยืมช่องหนึ่งช่วยจะติงบองโอนไปรัวการคอนโทรลบองโอนยืมช่องหนึ่งมีกาจูนบองโอนไปตามการติงการลุกตามอย่างบองโอนรอซีนะบองนะยืมช่องช่วยหมดลงจะหางสมชายหมดบนบองโอนอย่างเชี่ยวใจจะจำนายไปบริษได้มีจำนายเมื่อตั้งปีเนี่ยตีดับบองเราโคดอนเนี่ยตีจงกรอยส้มแทนมาคนบอบอุ่นอย่างเฉียวเฉยชุนปอบอบอุ่นตัวบ้านสกปรกอ๋อโรคซีเมียนบานทางออกนี่ขนงรถได้โควิดนี้ชุนปอบอบอุ่นทุบเบอร์ไม่ทายสาทกเพียบครุ่นไอ้ดำใบกมอ้อยจมือโควิดรีสบัดโจกรมครูสาวรถบอบอุ่นเยอะช่วงชุนมกลมจางส้มอ๋อคนบอบอุ่นอย่างเฉียวเฉยกดบายซียูธรรมรอ